އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެއަށް ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖަށް އެންމެހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން މަސައްކަތް ކުރަމުން ދާނީ މި ރާއްޖެއަށް މިހާރު ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން އާއްމުން ސަމާލުކަން ދޭންވީ ބައެއް ކަންތައްތަކާ އަދި މިކަމާ ގުޅުންހުރި އިދާރާތަކުން މިހާރު ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅުންހުރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. އެނގިލައްވާނެ ފަދައިން މި ވިއްސާރައިގަ ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް މިދަނީ ހަމަ ވަރަށް ބޯކޮށް ވާރޭ ވެހި ފެންބޮޑުވުމާ ތަފާތު މިކަހަލަ އެކި ކަންތައްތައް ހިނގަމުން މިދަނީ. ހާއްސަ ގޮތެއްގަ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ވެސް ކޮށްފަވާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެމުން މިދަނީ. އެހެންކަމުން އަޅުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން މި ޕްރޮގްރާމްގެ ތެރެއިން ތި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް ވެސް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މި ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން މިވަގުތު މި ވިއްސާރައިގަ މި ކަންތައްތައް އެހެންތޯ ބެލުމަށްޓަކާ ހާލުގަ ޖެހިފަވާ ފަރާތްތަކެއް ވާކަމުގަ ވަނިއްޔާ މި ފަރާތްތަކަށް ދެވެމުންގެންދާ އެހީތެރިކަމާ އޭގެ އިތުރުން ފެންބޮޑުވެފަވާ ސަރަހައްދުތަކުން ފެން ހިންދުމުގެ މަސައްކަތްތަކާ މިނޫންވެސް އަދި ތަފާތު އެހެން ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކުރަން. ޝަހު ހަމަ ފާހަގަކޮށްލިހެން މި ވިއްސާރައިގަ އާއްމުގޮތެއްގަ ދަތުރުފަތުރު ކުރުމާ މިކަންކަމުގެ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކަކީ ވެސް ހަމަ މުހިއްމު ކަންތައްތަކެއް. އެނގެން ޖެހޭ މުހިއްމު ކަންކަން އެބަހުރި. އަދި ކަނޑުމަތީގަ ނޫންކަމުގަ ވިޔަސް އެއްގަމުގަ މާލޭގަ ނޫން އަދި ރަށުގަ ނޫން ކޮންމެ ދިމާލެއްގަ ހުރިކަމުގަ ވިޔަސް މިހާރު ކުރަމުން މިދާ ވިއްސާރައިގަ މިއޮތީ އޮރެންޖް އެލާޓް ނެރެފަ މެޓް އޮފީހުން. އެހެން އޮރެންޖް އެލާޓް ނެރެފަވާ ސަރަހައްދުތަކަށް ބަލާލާއިރު ބާ އަތޮޅުން ފެށިގެން ތާ އަތޮޅާ ހަމަޔަށް މިއަދުގެ 3 ގަޑި 0 މިނެޓުން ފެށިގެން 7 ގަޑި 0 މިނެޓާ ހަމަޔަށް އެބަ އޮރެންޖް އެލާޓެއް ނެރެފަ. އެހެން އެ ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހި ފެންބޮޑުވާނެ ކަމަށް ލަފާ ކުރެވޭތީވެ. އެހެންކަމުން މި ސަރަހައްދުތަކުގަ މިހާރު ތިއްބެވި ފަރާތްތަކުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވާނެ. މި މޫސުމާ ގުޅިގެން މި ނެރޭ އެލާޓްތަކަކީ ކޮބާތޯޔާ އެއްވެސް ކަހަލަ ބަދަލެއް އަންނަންޏާމުން އެކަންކަމާ ގުޅިގެން ދެން މެޓް އޮފީހުން މި ނެރޭ ސަމާލުތަކަށް ވެސް ހާއްސަ ސަމާލުކަމެއް ދީ ކުރިއަށް ހުރި ކަންކަން ރޭވުމަށް މި ސަމާލުކަން ދޭން އެބަޖެހޭ. ދެން އާއްމު ގޮތެއްގަ ވެސް މިހާރު މި ވަގުތު އަޅުމެން މި ވާހަކަ ދައްކަމުން ދާއިރުގަ ވެސް ވަރަށް ބޯކޮށް ވާރޭ ވެހެމުން ދާ އަޑު އަޅުމެންނަށް ވެސް އެބަ އިވޭ. ދެން އޮފީހަށް އައިއިރުގަ ވެސް އަޅުމެންނަށް ފެނުނު ހަމަ މުޅި މާލެ ކަހަލަ ގޮތަކަށް މި ފެނުގެ އަސަރު މި ގޭގެއަށް ހުރިހާ ގެއަކަށް ފެން ނުވަން ކަމުގަ ވީނަމަވެސް ވަރަށް ގިނަ ސަރަހައްދުތަކަށް މި ފެން ބޮޑުވެ ގޭގެއަށް ފެން ވަދެ ބައެއް ކަހަލަ މި ފިހާރަތަކަށާ އެއްޗެއްސަށް ވެސް އެބަ ހުރި މި ފެނުގެ އަސަރު ކޮށްފަ. އެހެންކަމުން މަގުމަތީގަ ކޮންމެހެން މި އުޅެން ޖެހިގެން މަގުމަތީގަ އުޅުއްވާ ފަރާތްތަކުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވާނެ. މި ދުއްވާ އެއްޗެހި ދުއްވާއިރުގަ ވެސް ތަންކޮޅެއް އާދައިގެ ސްޕީޑެއްގަ ދުއްވަން، އެހާ ބާރަށް މި ދުއްވާ އެއްޗެހި ނުދުއްވުމަށް ސަމާލުކަން ދެއްވަން ވާނެ. އަދި މިއާ އެކީގަ މި ގޭތަކުގެ ކައިރިން މި ކާރު އެއްޗެހި ދުއްވާއިރުގަ ބައެއްފަހަރު ބާރަށް ގޮސްގެން ފެން ނުވަންނަ ގޭގެއަށް ވެސް ތަންކޮޅެއް ތިރިކޮށް ހުންނަ ގޭގެއަށް ވެސް ފެން އެބަ ވަދޭ. އެހެންކަމުން އެކަހަލަ ކަންކަމަށް ސަމާލުކަން ދެއްވަން އަދިވެސް އެއްފަހަރު އަޅުމެން ހަނދާންކޮށްދެން. ދެން އަޅުމެންގެ މި ވިއްސާރައިގެ މި ކުރަމުންދާ ވިއްސާރައިގެ މައުލޫމާތު ބޭފުޅުންނަށް ހިއްސާކުރަމުން ދާއިރު މިވަގުތު މާލެ އަދި ގްރޭޓާ މާލެ ސަރަހައްދުގެ ހާލަތު ކޮންމެސް ވަރަކަށް ބަލާލާ ކަމުގަ ވަނީ ދެންމެ ޝަހު ވެސް ފާހަގަކޮށްލިހެން މާލޭގެ މަގުތަކުން ވަނީ ފުދޭވަރަކަށް ބޮޑަށް ފެން ބޮޑުވެފަ. ހުޅުމާލެއާ މާލެއާ ދޭތެރޭގަ ދަތުރުކުރަމުންދާ ހައިވޭ އަދި ބްރިޖަށް ބަލާލި ކަމުގަ ވިޔަސް ވެސް ދެފަރާތުގެ ވިސިބިލިޓީ ވެސް ވަރަށް ދަށްކަމަށް ފާހަގަކުރެވޭ. ހަމައެއާއެކު އެކީގަ އަނެއް ވައި މިވަގުތު އަދި ތަންކޮޅެއް މަޑުވެފަ ހުރިކަމުގަ ވިޔަސް، މި ވިއްސާރައިގެ އަސަރު ވަރަށް ބޮޑަށް ހުރުމާ އެކީގަ ދުރު ފެނުމުގެ މިންވަރު މިވަނީ ވަރަށް ބޮޑުތަނުން ކުޑަވެފަ. އެހެންކަމުން މި ދަތުރުފަތުރު ކުރުމުގަ އަދި ކާރުގަ ވިޔަސް ސައިކަލުގަ ދަތުރުކުރި ކަމުގަ ވިޔަސް ވަރަށް ބޮޑަށް މިކަންކަމަށް ސަމާލުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވީހާވެސް އަނެއް އެއް އުޅަނދާ އަނެއް އުޅަނދާ ދޭތެރޭގަ ތަންކޮޅެއް ދުރުމިން ބަހައްޓައިގެން އެހެން ދުއްވުން އެއީ މި ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އެއާޕޯޓްގެ ހާލަތަށް ބަލާލި ކަމުގަ ވިޔަސް ޝަހު ހަމަ ފާހަގަކުރެވެނީ ހަމަ އެއްކަމެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް އެއާޕޯޓް ވެސް ވަރަށް ބާރު ބޮޑުކޮށް މިދަނީ. ހަމަ ވަރަށް ގިނަ ފަސިންޖަރުން ހަމަ އެއާޕޯޓުގެ މިވަގުތު ހަމަ މި ތަންތަނަށް ދިޔުމަށްޓަކާ ހަމަ އެކި ކަހަލަ ދަތިތައް މިވަނީ ދިމާވެފަ. އެހެންނޫންތޯ؟ ދެން ހަމަ އަޅުމެންނަށް މި ފަހުގެ ހަބަރުތަކަށް ބަލާލާއިރުގަ ފްލައިޓްތައް ޖެއްސުމުގަ ވެސް ބައެއް ދަތިތައް ހުރިކަމަށް ވަނީ ހަބަރު ލިބިފަ. އެހެންކަމުން މި ކުރާ ވިއްސާރައިގަ އަޅުގަނޑަށް ހީވަނީ އަނެއް ހުރިހާ ފަރާތްތަކުން ވެސް ސަމާލުކަން ދޭންޖެހޭ މިންވަރަށް މިކަންކަމުގަ ސަމާލުކަން ދިނުމަކީ ވަރަށް ވެސް މުހިންމު ކަމެއް ކަންނޭނގެ. އެންމެހާ އިދާރާތަކުން ތިބޭފުޅުންނަށް މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލު ކުރެއްވުމަކީ ވަރަށް ވެސް މުހިންމު ކަމެއް. ދެން އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކަށް ބަލާލައިފިއްޔާމުން މަގުމަތީގަ މި ހަލަބޮލިކަން ކުޑައެކޭ ނުދެންނެވޭނެ ކަންނޭނގެ. މި ހަމަ ދުއްވާ އެއްޗެހި ދުއްވާ މަންޒަރު ވެސް މިދަނީ ފެންނަމުން. ދެން ސައިކަލުތައް އަދި މި ސްކޫޕީ ކަހަލަ ސައިކަލުތައް މަގުމަތީގަ ދުއްވާފަ ދަންޏާ ވަރަށް ބޮޑަށް ފެނުގެ އަޑީގަ މިހާރު މި ހުންނަނީ. އެހެންކަމުން މި ކޮންމެހެން ދެން އަޅުމެން އަބަދުވެސް މި ހަނދާން ކޮށްދޭ ކަމެއް، މި ކޮންމެހެން މަގުމައްޗަށް މިފަދަ ހާލަތްތަކުގަ ނުކުންނަން ޖެހިވަޑައި ނުގަންނަންޏާމުން ގޭތެރޭގަ ތިއްބެވުމަށް އެއީ ހުރިހާ އިދާރާތަކުން ވެސް އެގޮތަށް އަމަލު ކުރުމަށް މި ސަމާލުކަން ދެއްވުމަށް ހަނދާން ކޮށްދެމުން ދާތީވެ. އެހެންކަމުން ކޮންމެހެން ދަތުރަކު މިސާލަކަށް ނުކުންނަން ޖެހުނު ކަމުގަ ވީ ނަމަވެސް، އެއްތަނުން އަނެއްތަނަށް ދާން ޖެހުނު ކަމުގަ ވީ ނަމަވެސް، މި މަގުމަތީގަ އުޅޭއިރު އެކަކު އަނެކަކަށް ބަލައިގެން މި ޝާޑް ކުރިން ވެސް އެ ފާހަގަ ކުރި ގޮތަށް މި ދަތުރު ކުރަމުން ދަންޏާމުން، އުޅަނދު ދުއްވަމުން ދަންޏާމުން، ތަންކޮޅެއް މި ދުރު މިނެއް ބަހައްޓައިގެން ދަތުރު ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ މަގުމަތި އަދި މިހާރު މި އޮތްގޮތުން ކޮންމެސް ވަރަކަށް މި އަޑި މި ތަންތަން ވެސް އެބަ ހުރި އަޑިގަނޑު ހުރުމާއެކީގަ އެހެން އަސްލު ނުފެނި މިހެން ދުއްވާ ދެއްތޯ އެހެން އަޑިގަނޑެއްގަ ޖެހިފަ ހަމަ ވަރަށް ބޮޑު އަނިޔާ ވެސް ލިބުން އެކަށީގެންވޭ. ދެން އަޅުމެން ކޮންމެސް ވަރަކަށް މި މޫސުމުގެ ވާހަކަ ދައްކާލާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ އަސްލުގަ މި އިރުވައި މޫސުން މިހާރު ފެށިފަ ވާކަމަށް މެޓް އޮފީހުން ވެސް މިވަނީ ފާހަގަކޮށްފަ. ދެން އެހެންވީމަ އަޅުމެން ބަލާނަން މި އަޕްޑޭޓް ވެސް ތިބޭފުޅުންނަށް ވީހާވެސް ގިނައިން އެހެންނޫންތޯ ދެވޭތޯ. އެހެންނަމަވެސް މިވަގުތު އަޅުމެންނަށް މިހާރު މިވަނީ ހަމަ އަނެއް މި މޫސުމުގެ އެންމެ ފަހުގެ އަޕްޑޭޓް ތިބޭފުޅުންނާ ހަމަ ދިނުމަށްޓަކާ ހަމަ މުހިއްމު ސްޕެޝަލް އެންވޯއި އޮފް ކްލައިމެޓް އެހެންނޫންތޯ އަލީ ޝަރީފަށް ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަލީ ޝަރީފް، ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާދެ، އަޅުމެން ހަމަ މި ރާއްޖެ މިހާރު މި ކުރަމުންދާ ވިއްސާރައާ ބެހޭގޮތުން ކޮބާތޯ ތިބޭފުޅުންނަށް އެންމެ ފަހުގެ މައުލޫމާތުތައް ކިހިނެއްތޯ ހުރީ؟ އާދެ، މިހާރު މީތީގަ މިހާރު މި ކުރަމުންދާ ވިއްސާރާގަ މި އަޅުގަނޑަށް މި ބޮޑަށް މެޓް އޮފީހުގަ މި އަޅުގަނޑަށް ހީވަނީ ދެއްވާފަ ކަންނޭނގެ މި ދުވަހުން ދުވަހަށް ރެކޯޑްތަކަށް މި އަންނަ ބަދަލުތަކާ އެއްކޮށް ކިހިނެއްކަން މޫސުން މިހާރު މި ދަނީ ދެއްތޯ. މިހާރު އޮރެންޖް އެލާޓް ވެސް އެބަ އެބޭފުޅުން ނެރުއްވާ. ދެން އަނެއްހެން މި އިން ޖެނެރަލްކޮށް މި ގްލޯބަލް ކްލައިމެޓް ޗޭންޖާ ބެހޭގޮތުން މި ރާއްޖޭގެ މި މޫސުމާ ބެހޭގޮތުން އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާމު މި ފާއިތު ނިމިގެން މިދިޔަ އަހަރު 2026 ހަނދުމަފުޅު ހުންނާނެ މި ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެފަ ވަނީ ހަމަ މި ފީލްސް ލައިކް އެ ޓެމްޕަރޭޗަރ އިނގޭތަ؟ އާދެ. ހަމަ ހޫނުމިން ވެސް އެންމެ ބޮޑުކޮށް ފީލްސް ލައިކް ޓެމްޕަރޭޗަރ އެންމެ ހޫނުކޮށް ދިޔަ އަހަރު މިދިޔަ 2026އަކީ. އެ ހަމަ އެއާއެއްކޮށް މި އޯވަރޯލްކޮށް ގްލޯބަލީ އަޅުގަނޑުމެން ބަލާލިޔަސް މިދިޔަ މި 10 އަހަރު ތެރޭގަ ހަމަ އެންމެ މި ވޯމް އަހަރެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފައިވޭ މި ޑަބްލިއުއެމްއޯއިން ވެސް އިނގޭތޯ މި އަހަރަކީ. އެހެންމަ މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ ހަމަ އިން ޖެނެރަލް މިދިޔަ ފާއިތުވި އަހަރަކީ ހަމަ މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ މި އެކްސްޕީރިއެންސް ކުރަމުން އެބަދޭ. ހަމަ މި އަނެއްކޮޅުން ޚަބަރުތަކުން ތިބޭފުޅުން ވެސް ވަޑައިގަންނަވާނެ. މި އުތުރުގެ ބައެއް ގައުމުތަކުގެ ޚާއްޞަކޮށް ޔޫރަޕް، މި ނޮދަން އެމެރިކާ ހިސާބުގަ ހަމަ ވަރަށް ފިނި އަދި ހަމަ ބޮޑެތި މި ސްނޯ ސްޓޯމްސްތަކާ އެއްކޮށް ވެސް މި ވަރަށް ސިވިއާ އިވެންޓްތައް އެކްސްޕީރިއެންސް ކުރަމުން އެބަގެންދޭ. ދެން އަނެއްކޮޅު މި އާއްމުކޮށް ރާއްޖޭގަ މި މޫސުން ބަދަލުވާއިރުގަ މި އަނެއް ހުޅަނގު މޫސުމުން އިރުވާ މޫސުމަށް ބަދަލުވުމުގެ ތިބޭފުޅުން ގެންގުޅެން ބަލާ މިންގަނޑުތަކެއް އިނގޭތޯ. ވަކި ދުވަހަކަށް ފަހުގަ މި ކަނޑައަޅަނީ މި އިރުވާ މޫސުމަށް ބަދަލުވި ކަމަށް. މިއަހަރު އެބޭފުޅުން އެބަ ފާހަގަކުރައްވާ މެޓް އޮފީހުން މި އެ ބަދަލު އިރުވާ މޫސުމަށް ރަސްމީކޮށް އިރުވާ މޫސުން ކަމަށް މި ޑިކްލެއާ ކުރެވުނު ކުރެވުން ވެސް މިފަހަރު އޮތީ ފަސްޖެހިފައި. އެހެންވެސް މާ މި ޖެހެނީ އެކަ ހަމަ ގްލޯބަލީ މި ސިސްޓަމްސްތަކަށް އަންނަ ބަދަލުތަކާ އެއްކޮށް ސިނޮޕްޓިކް ސިސްޓަމްސްތަކަށް ވެސް ރާއްޖެ ވަށައިގެން އެކި ސަރަހައްދުތަކުގެ މި އުފެދޭ ސިސްޓަމްސްތަކަށް ވެސް އަންނަ ބަދަލުތަކާ އެއްކޮށް އެ މި އިރުވާ މޫސުމުން އެނބުރުން ވެސް މިއޮތީ ހަމަ ލަސްވެފަ. ދެން އަނެއްކޮޅުން މި ހަމަ ވިއްސާރައަށް ބަލާލިޔަސް މި ރެކޯޑް ބްރޭކް ކޮށްފަ އެބަހުރި ރާއްޖޭގެ އުތުރުގަ އިނގޭތޯ. އެ ދުވާލެއްގެ މައްޗަށް ވެހުނު ވާރޭގެ މިންވަރު ވެސް މި ރާއްޖޭގެ އުތުރުގެ ބައެއް ރަށްތަކުގަ އެބަހުރި އެބޭފުޅުން ފާހަގަކުރައްވާފަ މިހާރު ހަމަ ރެކޯޑްތައް ބްރޭކް ކުރައްވާފަ. އެހެން އަނެއް އިން ޖެނެރަލްކޮށް މި ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތައް ހަމަ އަޅުގަނޑުމެން ވެސް މި އެކްސްޓްރީމް ގޮތުގަ ހަމަ ތަހައްމަލް ކުރަމުން ދާތަން އަޅުގަނޑުމެން. އާދެ، ދެން މި ހަބަރުތަކަށް ބަލާލައިފިއްޔާމު މި ފާއިތުވި ދެ އަހަރަކީ މި މުޅި ދުނިޔޭގެ އެކި ސަރަހައްދުތަކަށް ވެސް އެންމެ ގިނަ މި އެކްސްޓްރީމް ވެދަ އިވެންޓްސް ނުވަތަ މި އެކްސްޓްރީމް ކްލައިމެޓް އިވެންޓްސް ހިނގާފަ ހުރި އަހަރުތަކެއްގެ ގޮތުގަ އެބަހުރި މި ފާހަގަ ކުރެވިފަ. ދެން މިހާރު ރާއްޖޭގަ ވެސް މި ކުރިއާ ހިލާފަށް ކުރީގަ ވެއްޖެއްޔާ މި އިރުވައި މޫސުން ވަކި ދުވަސް ވަކި އެ ބުނާ މި ޑޭޓަކަށް އެބަ ފެށޭ ނޫނިއްޔާމު ހުޅަނގު މޫސުން ފެށޭއިރުގަ ވެސް ވަރަށް ރަނގަޅަށް މި ޕްރެޑިކްޓް ކުރެވޭ ކަމަށް އެބަ ވޭ. އެހެންނަމަވެސް މިހާރު ވަރަށް ބޮޑަށް އެކަން ބަދަލުވެފަ މި އޮތީ މި ކްލައިމެޓް ޗޭންޖާ އެކީގަ މި އަންނަމުންދާ ބަދަލުތަކާ އެކީގަ. މި ކުރިއަށް އޮތް ތަނުގަ މި ކޮން ކަހަލަ ބަދަލުތަކެއް އަންނާނެކަން މި ތިބޭފުޅުންނަށް އެބަހުރިތޯ ފާހަގަ ކުރެވިފަ؟ މިހާރު ދެން ތަފާތު އެކި ކަހަލަ ސްޓަޑީތައް ވެސް ހެދިފަ ކަންނޭނގެ ހުންނާނެ ދެއްތޯ؟ އޮން އަ ގްލޯބަލް ސްކޭލް. އަދި ގްލޯބަލް ސްކޭލެއްގަ އެކި ދެން މި އޮންނަނީ އަޅުގަނޑުމެން މީގަ މި ޑަބްލިއުއެމްއޯއިން ވެސް ނޫނިއްޔާމު މި ދިރާސާ ކުރައްވާ ފަރާތްތަކުން ވެސް މި ހަދަނީ މި ޕްރޮޖެކްޝަންސްތަކެއް އިނގޭތޯ. ދެން އެ ޕްރޮޖެކްޝަންސްތަކުގަ ވަރަށް ތަފާތު ބައިވަރު ވައްތަރުގެ މި އެކި ކަހަލަ ޕްރޮޖެކްޝަންސްތައް އެބަހުރޭ ހެދިފަ ކިހިނެއްތޯ ކިހާ ވަރަކަށްތޯ ޓެމްޕަރޭޗަރ ބަދަލުވާނީ. ދެން މި ޖައްވަށް ބޭރު ކުރެވޭ މި ވިހަ ގޭހުގެ ސަބަބުން އިން ޖެނެރަލް ހަމަ ހުރިހާ މޮޑަލްތަކެއްގެ ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ ކުރިއަށް އޮތްތަނުގަ ވެސް މީތި މިދާ ގޮތަށް މި ބިޒްނަސް އޭޒް ޔޫޝުއަލްގަ މި ދާ ގޮތަށް ދާކަމަށް ވަންޏާމުން އަދިވެސް ކުރިއަށް އޮތްތަނުގަ މި މޫސުން މިހެން މިކަހަލަ ކަންތައްތައް އިތުރުވުން ވަރަށް ގާތްކަމަށް. ދެން މިހާރު ބަލާފިއްޔާމު ވަރަށް މުހިއްމު ކަންނޭނގެ ދެއްތޯ، މި ބަދަލުތައް ކުޑަކުރުމަށް އަޅުމެންނަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބާތޯ ބަލާލަން. އެންމެ ކުރިން ސުރެވެސް އަޅުމެން ދެން ދައްކާ ވާހަކައެއް މި ކަރަންޓު ބޭނުން ނުކުރަންޏާމު ނިއްވާފަ ބަހައްޓާށޭ. އެހެން ނަމަވެސް މިހާރު ދެން އެއަށްވުރެން ބޮޑަށް އެ ވާހަކަ އެބަ ދެކެވޭ ކަންނޭނގެ. އެހެން ވެއްޖެއްޔާމު ކޮބާތޯ ދެން އާއްމު ފަރުދުންގެ ހައިސިއްޔަތުން ކުރެވޭނެ ކަންކަމަކީ؟ މީގަ ތިދެންނެވިހެން މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ދެން ހުސްއެކަނި ރާއްޖެއެއް ނޫން އިނގޭތޯ. ގްލޯބަލީ ވެސް އެކަ ޖައްވަށް ދޫކުރެވޭ މި ގްރީންހައުސް ގޭސް އެމިޝަންސްތައް ރިޑިއުސް ކުރެވޭތޯ. ގްރީންހައުސް ގޭސް އެމިޝަންގެ ސަބަބުން މީތީގަ ޓެމްޕަރޭޗަރ މައްޗަށް ދިއުމުގަ ވަރަށް އިސް ރޯލެއް އެބަ އަދާކުރޭ. އެހެންވީމަ އިން ޖެނެރަލް ރިނިއުއެބަލް ޓެކްނޮލޮޖީއާ އަދި އެނަޖީ އެފިޝަންސީއާ އަދި އެނޫންވެސް ގޮތްތަކުން ވަރަށް މަސައްކަތް އެބަ ކުރެވޭ މީގަ މި ޖައްވަށް ބޭރުކުރެވޭ ވިހަ ގޭސް މަދުކުރެވޭނެ ގޮތްތައް ހޯދޭތޯ. އެގޮތަށް ރާއްޖޭގަ އަޅުގަނޑުމެން މި ތިދެންނެވިހެން ރިނިއުއެބަލް އެނަޖީއަށް މިހާރު އަޅުގަނޑުމެން އެބަހުރި ބައިވަރު ސްކީމްތައް ވެސް މި ހުޅުވާލާފަ އިނގޭތޯ. މި މިސާލަކަށް މަގޭ ސޯލާ ޕްރޮޖެކްޓް ކަހަލަ މި މަޝްރޫއުތައް އެބަހުރި ފެށިފަ. އެއަށް އަދި މިހާރު އަޅުގަނޑު ހީވަނީ ފައިނޭންސް ލިބި އެ މަޝްރޫއު މިހާރު ކުރިއަށް އެބަ ދޭހެން. އެހެން އެގޮތަށް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން އެބަ ހުރި ބައެއް އެހެން ކަހަލަ ޕްރޮގްރާމްތައް ރާވާފަ އާއްމު ފަރުދުންނަށް އޭތި ބޭނުން ހިފޭނެ ގޮތް. އާދެ، އެހެންވީމަ، އަނީ، އަޅުގަނޑަށް ހީވަނީ ހަމަ ތި ދެންނެވި މައުލޫމާތަކީ ހަމަ މުހިއްމު މައުލޫމާތަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ވެސް މި ބަލަނީ ހަމަ އެންމެހާ ބެލުންތެރިންނަށް އަދި އެހުންތެރިންނަށް ވެސް އަޅުގަނޑުމެންނާ ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެލައްވާ ތި ދެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އާދެ، މަރުޙަބާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ ކަނޑައަޅުއްވާފައިވާ ހަމަ ކްލައިމެޓް ޗޭންޖްގެ ސްޕެޝަލް އެންވޯއި ފޯ ކްލައިމެޓް ޗޭންޖް އަލީ ޝަރީފް ދެންމެ ވާހަކަފުޅެއް ދެއްކެވި. ދެން އަލީ ޝަރީފްގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރައްވާފި މި އެކްސްޓްރީމް ވެދަ ދެއްތޯ އަޅުމެން މި ކިޔާ މި ޓާމް އެކްސްޓްރީމް ވެދަ މި ފާއިތުވި ދެ އަހަރު ތެރޭގަ ހަމަ ރާއްޖެ އެކަންޏެއް ނޫން، އެހެންނަމަވެސް ދުނިޔޭގަ އެކި އެކި ގައުމުތަކުގަ ވެސް ހަމަ މޫސުމުގެ، އަނީ، މޫސުމީ ބަދަލުތައް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން ދާކަން ވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަ ގޮތެއްގަ ހަމަ ޔޫރަޕިއަން ގައުމުތަކަށް ބެލިކަމުގަ ވިޔަސް އަނީ ފިނި މޫސުމް ވެސް އާދަޔާ ހިލާފަށް ފިނިވެގެން ދިއުމާ ދިގުލާގެން ދިއުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އެގޮތުން ރާއްޖެއަށް އަޅުމެން ބަލާލާއިރު އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އިއްތިފާގު ވެވޭނެހެން، އާއްމު ގޮތެއްގަ އަޅުމެންނަށް މި މޫސުން ގޯސްވީމަ މި ފެންނަ ކަންތައްތަކަށް ބަލާއިރުގަ މިހާރު ތަންކޮޅެއް ބޮޑަށް މޫސުން ގޯސްވެގެން ދާއިރުގަ މި އެފެކްޓް ކުރުން ދެއްތޯ މި މިސާލަކަށް ފެން ބޮޑުވުން ކަމުގަ ވެސް ނޫނީ ވާރޭ ވެހޭ މިންވަރު ކަމަށް ބެލިޔަސް ވެސް ވައިޖެހޭ މިންވަރު ކަމަށް ބެލިޔަސް ވެސް ފުދޭވަރަކަށް ގަދަވެގެން ދާ ކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ ނޫންތޯ؟ ދެން މި މޫސުމަށް މި އަންނަ ބަދަލުތަކާ އެކީގަ މި ވަރަށް ބޮޑެތި އަސަރުތަކެއް ރާއްޖެއަށް އެބަ ކުރޭ. ކުރިން މި ވިއްސާރަ ވެހި ފެންބޮޑު ނުވާ ބައެއް ރަށްރަށުގައި ވެސް މިހާރު ވިއްސާރައާ ގުޅިގެން ފެންބޮޑުވާ މިކަހަލަ ބައެއް މި ކަންކަން ހިނގާފަ އެބަހުރޭ. ދެން އަދި ވިއްސާރައާ ގުޅިގެން މި ލިބޭ ގެއްލުންތައް ވެސް އަހަރުން އަހަރަކަށް އިތުރު ވަމުން މި ދަނީ. އެހެންކަމުން މި ކަންކަމަކީ މި އަބަދުވެސް އަޅުމެން މީގެ މި 10 އަހަރު ކުރިން ވެސް 15 އަހަރު ކުރިން ވެސް ދެކެވެމުންދާ ވާހަކަތައް. އެހެންނަމަވެސް މިހާރަކަށް އައިސް އަޅުމެންނަށް މި ބަދަލުތަކުގެ އަސަރު މި ކުރިޔާ ހިލާފަށް މި ރާއްޖެއަށް ވެސް ކުރަމުން މި ދަނީ. އެހެންކަމުން މިފަދަ ކަންކަމަކީ އަޅުމެން އަބަދުވެސް މި ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަންކަން ކަންނޭނގެ. މި އަބަދުވެސް އެކަހަލަ ކަންކަމަށް ސަމާލުކަން ދީ، މި ރާއްޖެއަށް އެކަމުގެ ސަބަބުން އަންނާނެ ބަދަލުތަކަކީ ކޮބާތޯ ބެލުމަކީ ވެސް އަޅުމެން ފަރުދީ ހައިސިއްޔަތުން ވެސް ކުރަން ވަރަށް މުހިއްމު ކަންކަން. މިހާރު ދެން އަސްލު މިހާރު މިކުރަމުންދާ ވިއްސާރައަށް ކޮންމެސް ވަރަކަށް އަޅުމެން ހަމަ މި ރާއްޖޭގެ ހިސާބުތަކުގެ އަޕްޑޭޓްތަކަށް ބަލާލާއިރު މިހާރު އަނީ އެންޑީއެމްއޭން އެބަ ވިދާޅުވޭ އެއްވެސް ރަށަކުން އަދި މިހާތަނަށް ބޯހިޔާވަހިކަމަށް އެދިފަ ނުވާ ކަމަށް. އެހެން ނަމަވެސް ހަ ރަށަކުން އެހެންނޫންތޯ ފެންބޮޑުވުމުގެ ހާދިސާތައް ރިޕޯޓްކޮށްފަ ވާ ކަމަށް. އަދި އެ ހަ ރަށަށް މިހާރު އަނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސިފައިން ހަރަކާތްތެރިވަމުންދާ ވާހަކަ ވެސް މިވަނީ ފާހަގަކުރެވިފަ. އެ ހަ ރަށު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވެނީ މި ނޫނަތޮޅު، ޝަވިޔަނަތޮޅު ނަރުދު، އެހެންނޫންތޯ ނަރުދޫގެ އިތުރުން ރާއަތޮޅު އިނގުރައިދޫ، ފާފު ނިލަންދޫ، ފާފު މަގޫދޫ، ދާލު ކުޑަހުވަދޫ އަދި ދާލު މީދޫގަ މި ފެންބޮޑުވުމާ ގުޅިގެން ސިފައިން މިދަނީ ހަރަކާތްތެރިވަމުން ފެން ހިންދުމުގެ މަސައްކަތްތަކުގަ. އަދިވެސް އެހެން މި އެހެނިހެން ސަރަހައްދުތަކުގަ އަޅުމެންނަށް މިހާރު މިކުރާ ވިއްސާރައިގެ ހާއްސަ ގޮތެއްގަ މެދުރާއްޖެތެރެ ނެރެފަ މިވާ އޮރެންޖް އެލާޓަކީ ވަރަށް މަދުން ނޫނީ އަޅުމެންނަށް ނުފެންނަ އެލާޓެއް އެހެންނޫންތޯ. އެހެން ނަމަވެސް މިހާރު މިކުރަމުންދާ ވިއްސާރައިގަ ހުރިހާ ބޭފުޅުން ވެސް މި އެލާޓްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވަރަށް މުހިއްމު ކަމެއް. ދެން މޫސުމާ ގުޅިގެން މި ރައްޔިތުންނަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ މި ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވާ މި ފަރާތެއް މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަކީ. އެގޮތުން މި ވަގުތު މި ފުލުހުން ކުރަމުން މިދާ މަސައްކަތްތަކަކީ ކޮބާތޯ ބަލާލުމަށް މި ގުޅާލަނީ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އަބްދުލް މަތީން އަބްދުލް ކަރީމަށް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މަސައްކަތް ކުރަން މިދަނީ ހަމަ މި ފޯން ކަނެކްޓް ކޮށްލެވޭތޯ އިނގޭތޯ. އަޅުމެންނާ ހަމަ މިހާރު ވެސް އަދި މި މަސައްކަތް ކުރަން މިދަނީ ގުޅާލެވޭތޯ މަސައްކަތް ކުރަން މިދަނީ. އެހެންނަމަވެސް މިހާރު އަޅުމެން މަސައްކަތް ކުރަން މިދަނީ މި ނޫނަސް އަސްލު ރާއްޖޭގެ އެހެނިހެން ސަރަހައްދުތަކުގަވެސް މިހާރު މި މޫސުން މިހެން އޮތުމާ އެކީގަ އިނގޭތޯ މޫސުމީ ކަންކަމާ ބެހޭގޮތުން އަނެ މި ތަޖުރިބާކާރުންނާ ވާހަކަ ދައްކާ އެހެންނޫންތޯ މިކަންކަމުގެ އެބޭފުޅުންގެ ލަފާ ހޯދުން މުހިއްމު ކަމަކަށް ވާތީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މެދުވެރިކޮށް ވެސް އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް ކުރެވޭނެ މުހިއްމު ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ހިއްސާކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އެގޮތުން ހަމަ މިހެން ތަފާތު އެކި ފަރާތްތަކަށް ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ މިހާރުވެސް. ދެން މި ޝާހިދު ކުރިންވެސް ފާހަގަކޮށްފި މިހާރު އަޅުމެންނަށް ގުޅިފަވާ ކަމަށް މައުލޫމާތު ލިބެނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދެސް ނުގުޅޭ ކަންނޭނގެ ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ ޓެކްނިކަލް އިޝޫއެއް އުޅެނީހެން ދެއްތޯ މި ކަންނޭނގެ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި ޝައުޤީ ކީކޭތޯ ވިދާޅުވަން ތި އޮންނަނީ؟ މި ބައެއް ރަށްރަށަށް މި ފެންބޮޑުވެ ހަ ރަށަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން މި އެންޑީއެމްއޭ ރިޕޯޓް ކޮށްފަވާ ކަމަށް. އެގޮތުން މި ފާފު ނިލަންދޫގެ މި 85% ގެޔަށް ފެންވަދެ ގެއްލުންތަކެއް ލިބިފަވާ ކަމަށް. ދެން މި އަޅުމެންނަށް މި އަންދާޒާ ކޮށްލަން ނޭނގިދާނެ ކަންނޭނގެ މިހެން ތިބޭއިރުގަ 85% ގެޔަށް މި ފެން ވަދެގެން އެ ލިބޭ ގެއްލުންތަކަކީ ކޮބާތޯ. އެހެންނަމަވެސް މި ރަށެއްގެ 85% ގެޔަށް ފެން ވަދެގެން އެ ލިބޭ ގެއްލުންތަކާ ގުޅިގެން އެ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ މި އެންޑީއެމްއޭއިން އެ ދޭންޖެހޭ އެހީތެރިކަމާ ފުލުހުންނާ މި މުއައްސަސާތަކުން ގުޅިގެން މި ކުރާ މަސައްކަތްތަކަކީ ހަގީގަތުގަ ކޮންމެ ފަހަރަކުވެސް މި ފެންބޮޑުވުމާ ގުޅިގެން ވިއްސާރަޔާ ވާރޭޔާ މިކަހަލަ މި ހުރިހާ ކަމަކާ ގުޅިގެން ވެސް ވަރަށް ގިނަ އެހީތެރިކަން ފޯރުކޮށްދޭން އެބަޖެހޭ. ދެން އާއްމު ގޮތެއްގަ މި ވިއްސާރަ މޫސުމާ ދިމާކޮށް މި ދޭ މި އިރުޝާދުތަކުގެ ތެރޭގަ އެބަހުރޭ މި ތިރި ތަންތަނުގަ ހުންނަ ތަކެތި މި މައްޗަށް އުސް ތަންތަނަށް ބަދަލުކުރުމާ، މި ކަރަންޓާ ގުޅިގެން މި، އާދެ، ކަރަންޓުގެ ވާހަކަ އިނގޭތޯ، ކަރަންޓާ ބެހޭ ކަންތައްތައް ދެއްތޯ، މިސާ އެކްސްޓެންޝަން ބޯޑް ކަހަލަ އެއްޗެހި ތިރީގަ ހުރި ކަމުގަ ވަނީވިއްޔާ މައްޗަށް ބަދަލުކޮށް، ތިރީގަ ހުރި ކަރަންޓް ސޮކެޓްތައް ވަހައެކީ ޕަވާ ކަނޑާލާ މިކަންކަން ކުރުމަކީ މުހިއްމު ކަމެއް. މިހާރު އަޅުމެންނަށް މި ފެންނަނީ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މަންޒަރުތަކެއް. އަޅުމެންނަށް މި ވަރަށް މި ދުއްވާ އެއްޗެހި ގިނަ. އެހެން ނަމަވެސް ހަމަ އަދި އަޅުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ މި ފެށުނުއިރު ހަމަ ފާހަގަކޮށްލިން އެއާޕޯޓުގެ ހަމަ ވަރަށް ގިނަ ފަތުރުވެރިން ވެސް އަދި އެއާޕޯޓު މި ހިދުމަތް ބޭނުންކުރައްވާ އެހެނިހެން ފަރާތްތަކަށް ވެސް ދަތުރުފަތުރު ކުރުމުގަ ދަތިތަކެއް ހަމަ ދިމާވެފަ ވާ ކަމަށް. މިހާރު ތި ފެންނަ މަންޒަރުތަކަށް، މިހާރު ތިބޭފުޅުންނަށް މިހާރު ތި ފެންނަމުން ދާ މަންޒަރުތަކުން ހަމަ އެނގިލައްވާނެ މިހާރު މޫސުން ގޯސްވުމާއެކީގަ އަނެއް އެއާޕޯޓުން މާލެ ދަތުރު ކުރައްވާ ބޭފުޅުން ވެސް އަދި އެއާޕޯޓުން ހުޅުމާލެ ދަތުރު ކުރައްވާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މި ވަނީ ދަތިތަކާ ކުރިމަތިލާން ޖެހިފަ. އަދި މިހާރު މޫސުން ގޯސްވުމާ އެކުގަ ފްލައިޓްތައް އެހެންނޫންތޯ؟ މި ކޮންމެސް ވަރަކަށް ފްލައިޓްތައް މި ކެންސަލްވުމާ އެހެންނޫންތޯ؟ މި ކަހަލަ ކަންކަން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެތެރޭގަ މި އުދުހޭ ޑޮމެސްޓިކް ފްލައިޓްސްތައް ކެންސަލްވުމަކީ ހަމަ ވަރަށް ގާތް ކަމެއް ހެންކަމުން، މިކަންކަމަށް ވެސް ސަމާލުވާން އެބަޖެހޭ އެހެންނޫންތޯ؟ ދެން މި ދަތުރު ކުރައްވާ ފަރާތްތަކުން މިއަދު މި ވަކި ވަގުތަކަށް މި ދަތުރު ކުރަން މި ޗެކިން ގަޑިއަށް ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނޫނީ ހަމަ ދުރާލާ 3 ގަޑިއިރު ކުރިއަށް އެހެންނޫންތޯ؟ 3 ގަޑިއިރު ކުރިއަށް. ދެން މޫސުން ގޯސްވުމާ އެކީގަ އެއަށްވުރެން ކުރިން ވެސް މި ދަތުރު ކުރައްވާ ފަރާތްތަކުން ވަޑައިގަންނަވަން ވާނެ ކަންނޭނގެ އެއާޕޯޓަށް. އެއީ ޓްރެފިކްގެ މި އަޅުމެންނަށް ހަމަ ކާރުބާރު ބޮޑުކޮށް މި ފެންނަނީ ދެއްތޯ. އެހެންވީމަ ޓްރެފިކަށް ވެސް ވިސްނަވާ އެއަށްވުރެން ކުރިއާލާ އެއާޕޯޓަށް ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މިހާރު އެ ފެންނަނީ ޕާކިން ޒޯން އޭރިއާ އިނގޭތޯ. މިހާރު މި ފެންނަނީ އަޅުމެންނަށް އާއްމުގޮތެއްގަ އެއާޕޯޓަށް ވަދެގެން އަންނައިރު ސައިކަލްތައް ޕާކް ކުރުމަށް ކަނޑައެޅިފަ އޮންނަ ހާއްސަ އޭރިއާ. މި ހިސާބަށް ބަލާއިރުގަ އަސްލު މިއީ އާއްމުގޮތެއްގަ މިހާ ޓްރެފިކް ބާރުބޮޑު ސަރަހައްދެއް ނޫން. އެހެންނަމަވެސް، ހުރިހާ ބޭފުޅުންވެސް މިހާރު ތި ފެންނަ މަންޒަރުތަކުން ހަމަ ޔަގީން ކުރެވޭނެ މިވަގުތު އެއާޕޯޓް ތެރޭގެ ހާލަތު ވެސް ހުންނާނެ ގޮތް. ގިނަ ފްލައިޓްތަކުން ހަމަ ގިނަ ފަސެންޖަރުންނާ އަދި ނޫނަސް ވެސް ހަމަ އެއާޕޯޓްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ގިނަ ދަތިތަކެއް މިވަގުތު ހަމަ މިދަނީ ހަމަ ދިމާވަމުން. އެހެންކަމުން ރާއްޖޭގެ ހިދުމަތްދޭ ހުރިހާ ސަރަހައްދުތަކަށް ބެލިކަމުގަ ވިޔަސް ވެސް މިވަނީ ރާއްޖޭގެ އަނެއް މިހާރު މި ކުރަމުންދާ ވިއްސާރަ ސަބަބުން ވަރަށް ބޮޑު އަސަރުތަކެއް ކޮށްފަ. ދެން ކުރިން ޝަހު ވާހަކަ ދައްކަމުން އެ އަނެއް ޕޮއިންޓަށް ހަމަ ބަލާލާއިރުގަ މި އެޅޭނެ މުހިއްމު ފިޔަވަޅުތަކު ތެރޭގަ އެހެންނޫންތޯ ރައްކާތެރިވުމުގެ ގޮތުން އެޅޭނެ މުހިއްމު ފިޔަވަޅުތަކު ތެރޭގަ ހަމަ ހިފާގެންގުޅޭ ތަކެތި ތިރީގަ ހުންނަ އެއްޗެހި އުސް ތަންތަނަށް ބަދަލުކުރުމަށް ކަރަންޓު ހާއްސަ ގޮތެއްގަ އެހެންނޫންތޯ މި ހުންނަ ސޮކެޓްތައް ނިއްވާލާ މިކަންކަމަށް ސަމާލުވުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ދެން އަޅުމެންނަށް މި އާއްމު ކަމެއް ނޫން މިގޮތަށް އަޅުމެންނަށް ވިއްސާރަ މިހާ ގޯސްވެގެން ދިޔުން ނޫނީ މިހާ ބޮޑަށް ހައެކި ފެންބޮޑުވެގެން ދިޔުމަކީ. އެހެންނަމަވެސް މި ކަންކަމަކީ ދިމާވާ ކަންކަމަށް ވާތީ ސަމާލު ވާން އެބަޖެހޭ ދޯ ޝަހު. ދެން މިކަމާ ގުޅިގެން މި ރަށްރަށުގެ ހާލަތު ގާތުން ބަލާ އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދަވާނެ ކަމަށް ވަޒީރުން ވެސް އެބަ ފާހަގަކުރައްވާ. އެހެންކަމުން އެއްވެސް އެހީތެރިކަމެއް ބޭނުންފުޅު ވަންޏާމުން އެ ރަށެއްގެ ރަށުގެ މި ކައުންސިލް އިދާރާއަށް ގުޅުއްވާ ނޫނިއްޔާމު މި އެންޑީއެމްއޭއަށް ގުޅުއްވައިގެން ވެސް އެ އެހީތެރިކަން ހޯއްދެވޭނެ. އެހެންވީމަ މި ގޭގެއަށް ފެން ވަދެ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ބޭނުންވަންޏާ އެމްއެންޑީއެފުން ވެސް އެ އެހީތެރިކަން ފޯރުކޮށްދޭ ދެއްތޯ ރަށްރަށުގަ ވެސް. މި ހުރިހާ އިދާރާތަކެއް ވެސް މިކަހަލަ ހާލަތްތަކާ ގުޅިގެން އަބަދުވެސް އޮންނަނީ އެލާޓްގަ. އެހެންވީމަ އާއްމުން އެ ބޭނުންވާ އެހީތެރިކަން އާއްމުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހާލަތްތަކުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ހުރިހާ އިދާރާތަކުން ވެސް މަސައްކަތް ކުރައްވާނެ. ބެލުންތެރިން އާއްމުން ކުރައްވަން މި ޖެހިވަޑައިގަންނަވާ ކަމަކީ އެ މައުލޫމާތުތައް ފޯރުކޮށްދިނުން. އަދި ސަދަން، ނޮދަން އަދި ސެންޓްރަލް ކޮމާންޑްގެ ހަމަ ސިފައިންގެ ހަމަ ހަރަކާތްތައް ވެސް ހަމަ އެ ސަރަހައްދުތަކުގަ ވާ ހުރިހާ އަތޮޅުތަކާ ރަށްތަކަށް އެ ބޭފުޅުންގެ އެހީތެރިކަން ވީ އެންމެ ރަނގަޅަކަށް ފޯރުކޮށްދޭތޯ މަސައްކަތް ކުރަމުން މިހާރު ވެސް ދަނީ. އެގޮތުން ހަ ރަށެއްގަ ފެންބޮޑުވުމާ ގުޅިގެން ސިފައިން މިދަނީ އަމަލީ ގޮތުން އެ ރަށްތަކުގަ ހަރަކާތްތެރިވަމުން. ހަމަ އެއާ އެކު އެކީގަ މާލޭގަ ވެސް އެކި ސަރަހައްދުތަކުގަ ފެންބޮޑުވެފަ ވާތީ ސިފައިންނާ ފުލުހުން މިވަގުތު މިދަނީ ހަމަ އެ ފެން ހިންދުމުގެ މަސައްކަތް މިހާރު ހަމަ ވަރަށް ބޮޑަށް ކުރަމުން މިދަނީ. އަޅުމެން މިހާރު އަނެއްކާވެސް މަސައްކަތް ކޮށްލާނަން ސުޕްރިންޓެންޑެންޓް ޕޮލިސް އަބްދުލް މަތީން އަބްދުލް ކަރީމް އެހެން ގުޅާލައިގެން ޕޮލިހުން މިހާރު ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލެވޭތޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުމެން ވަރަށް މަސައްކަތް ކޮށްފިން އިނގޭތޯ ގުޅޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ. މި ފުލުހުންނަކީ ދެން މިފަދަ ހާލަތްތަކުގަ އާންމުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރައްވާ އެއް އިދާރާއެއް ވާނެ. ކޮބާތޯ މިހާރު ފުލުހުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ މި ކަމާ ގުޅިގެން؟ މިހާރު އަޅުގަނޑު ހީކުރަނީ މިހާރު މި މާލޭގަ ޖޮއިންޓް ކޮށް މި ކުރޭ މަސައްކަތަށް ފުލުހުން ބައިވެރިވެ ހަމަ މި ވެލިބަސްތާ ޖެހޭ ތަންތަން ހަމަ ވެލިބަސްތާ ޖެހޭ މަސައްކަތާ ކަންތައް ކުރަމުން. އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ހާއްސަކޮށް މި ފެން ބޮޑުވެފަ ގޭގެ ފެން ވަންނަކަން މި ފާހަގަކުރި ސަރަހައްދުތަކަށް ހުރި ގެތަކަށް ޒިޔާރަތްކޮށް، އެ ފަރާތްތަކުގެ މި ހާލު ބަލާ ކަންތައް ކުރަމުން ގޮތަށް. ދެން އިތުރަށް އަޅުގަނޑު މި ފެން ހާދިސާ ގުޅިގެން ފުލުހުންގެ އިތުރު މޭންޕަވަރ މި ނެރެގެން މަސައްކަތް ކުރަމުން. ހަލޯ. އާދެ، އާދެ، މިހާރު ދެން އަޅުމެން ވެސް ކޮންމެސް ވަރަކަށް މަންޒަރުތަކަށް އަޅުމެން ބަލާލާއިރު ހަމަ މާލޭގެ ވަރަށް ގިނަ ގޭގޭގެ އަޅުމެން އެބަ ފާހަގަކުރެވޭ ހަމަ ކޮންމެސް ވަރަކަށް ވެލި ބަސްތާ ޖައްސާ ފިލާ ފަދަ ތަކެތި ޖައްސައިގެން އަދި ގޭތެރެ ވަދެފަ ހުރި ފެން ހިންދުމުގެ މަސައްކަތް ވެސް. ދެން މިހާރު މި ވިއްސާރައިގަ ތިބޭފުޅުންނާ ހަމަޔަށް އެހީތެރިކަން ހޯދުމަށްޓަކާ ކިހާ ފަރާތްތަކަކުން ގުޅާފަ ވޭތޯ؟ ސީދާ އަޅުމެން ކޮމާންޑް ސެންޓަރ މި ވިއްސަކަށް ފަރާތަކުން ގުޅާ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުމެން މިދަނީ ހާއްސަކޮށް ހަވީރު ހިނގުން މި ބުރުޒު މަގު ކަނބާސާނީ މި ސަރަހައްދަކަށް އަޅުމެން ޕެޓްރޯލް ބީޓްތަކުން ހަމަ ގޭގެ ވަދެ ބަލަމުން ދަނީ އިނގޭތޯ. އާދެ. ދެން މި ސަރަހައްދަކީ އާންމުކޮށް ކޮންމެ ވިއްސާރަ މޫސުމެއްގަ ފެން ބޮޑުވާކަން ފާހަގަކުރި ސަރަހައްދަކަށް މި ސަރަހައްދަށް ހުރި ގެތަކަށް މި ފެނުގެ އަސަރު ބޮޑަށް ކޮށްގެން މިވަނީ. މި ހަމަ މި ހުރިހާ ހާއްސަކޮށް މި ފުލުހުންނާ ސިފައިންނާ އަދި ކަމާބެހޭ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން ކުރަމުންދާ މަސައްކަތުގަ ހަމަ ފުލުހުން ބައިވެރިވެގެން މަސައްކަތް ކުރަމުންދާ. އާދެ، އެހެންކަމުން މިހާރު މި ހުރިހާ މި ފުލުހުން ވެސް މި މަސައްކަތް ކުރަމުންދަނީ މި ފެން ވަދެފަވާ ސަރަހައްދުތަކުގަ އެ ކަންތައްތައް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ދެއްތޯ؟ އާދެ، އާދެ. އޭގެ އިތުރަށް ދެން މި މަގުތަކުގަ ޓްރެފިކް ގެންނަންޖެހޭ ބަދަލުތަކާ މިކަންތައްތައް މި އަޅުގަނޑު ބަލަމުން މިދަނީ އެތަން. އާދެ، ދެން މާލޭގެ، ޔާނީ މި ގްރޭޓަ މާލެ ސަރަހައްދުގެ އިތުރުން ރާއްޖޭގެ ހަމަ އެހެނިހެން އަތޮޅުތެރޭގެ އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުލުހުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން ވެގެންދާ ކަންނޭނގެ ސިފައިންނާ ގުޅިގެން ހަމަ ބައެއް ރަށްރަށުގަ މިވަގުތު ފެންބޮޑުވެފަ އޮތުމާ ގުޅިގެން އެހެންތޯ ފެން ހިންދުމުގެ މަސައްކަތްތައް ކުރުމަށްޓަކާ ކިހިނެއްތޯ މި އަތޮޅު ތެރޭގެ ތިބޭފުޅުންގެ މަސައްކަތްތައް މިވަގުތު ހުރީ؟ މި ދެންނެވި ގޮތަށް މި އަތޮޅު ތެރޭ ހަމަ މި ހާއްސަކޮށް ފެނުގެ އަސަރު ކޮށްފައި ރަށްރަށުގަ ހަމަ ފުލުހުން ކަމާ ގުޅުންހުރި މުއައްސަސާތައް ގުޅިގެން ހަމަ އެ ދަނީ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން. ހަމަ މި މަސައްކަތުގަ ވަރަށް އަވަދިނެތި ބުރަކޮށް ހަމަ އަތޮޅު ތެރޭގެ މަސައްކަތް ކުރާ ފުލުހުން މަސައްކަތް ކުރަމުން ދަނީ. އާދެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާކުރެއްވި މައުލޫމާތުތަކަށް. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. އާދެ، ފުލުހުންގެ ފަރާތުން ހަމަ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް މަތީން އަބްދުލް ކަރީމް ދެންމެ ވާހަކަފުޅެއް ދެއްކެވި. ފުލުހުން ކުރަމުން މިހާރު ގެންދަވާ މަސައްކަތްތަކާ ބެހޭ ތަފްސީލު މިދެންނެވި. ހާއްސަ ގޮތެއްގަ މާލޭގެ ވެސް ހަމަ ބުރުޒު މަގާ ކަނބާއައިސަރާނީ ހިނގުން އަދި މިނޫނަސް އަޅުމެން އާންމު ގޮތެއްގަ ވިއްސާރަޔާ ގުޅިގެން ވާރޭ ވެހޭ ކަމުގަ ވަނީވިއްޔާމު ފެންބޮޑުވާ ސަރަހައްދުތަކަށް ހާއްސަ ސަމާލުކަމެއް ދީ އެ ސަރަހައްދުތަކުގަ ގެތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ޕެޓްރޯލް ކުރަމުންދާ ވާހަކަ ފާހަގަކުރައްވާފަ ވޭ. ހަމަ އެއާއެކު އެކީގެ އެއާޕޯޓުގެ ހާލަތު ވެސް ވަރަށް ގާތުން ބަލަމުން ގެންދާ ކަމަށާ އެކަންކަމަށް ފުލުހުންގެ ފަރާތުން އެ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހިއްޖެ ހާލަތެއްގަ އެކަންކަމަށް މިދަނީ މިހާރުވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. ފުލުހުންނެކޭ އެއްގޮތަށް މި ދެން މިހާރު މި އެންމެ އެލާޓްގަ ތިބޭނީ ކޯސްޓް ގާޑް ކަންނޭނގެ ކަނޑުމަތީގެ އެއްވެސް ކަހަލަ ހާދިސާތަކެއް ހިނގާ ނުވަތަ މި ކަނޑުމަތީގެ އެއްވެސް ކަހަލަ އިންސިޑެންޓެއް ހިނގާ ރިޕޯޓް ކޮށްފިއްޔާމުން އެތަނަކަށް އެންމެ އަވަހަށް އެޓެންޑް ކުރައްވާ މި ފަރާތަކީ ކޯސްޓް ގާޑް. އެހެންކަމުން މި ކޯސްޓް ގާޑް ވެސް އޮންނަނީ މިފަދަ ހާލަތެއް މެދުވެރިވެއްޖެއްޔާމު ވަރަށް އެލާޓްގަ. ދެން މި އަހަރުގެ ފުރަތަމަ ފަސް ދުވަސް މި ދިމާވީ މި އަހަރު ފެށިގެން އެ ބަންދުވި ދުވަސްކޮޅާ. އެހެންކަމުން ވަރަށް ގިނަ ބަޔަކު ދަތުރުތަކަށް ވެސް އެކި ރަށްރަށަށް ގޮސް ކައިރި ހިސާބުތަކަށް ގޮސް ނޫނިއްޔާމުން ބައެއް ގައުމުތަކަށް ވެސް ދަތުރު ކޮށްފަ އެބަވޭ. އެހެންކަމުން މިއަދު މާލެއަށް އަންނަން ވަރަށް ގިނަ ބަޔަކު ފުރާނެ ކަންނޭނގެ މި ބޭރު ގައުމުތަކަށް ދަތުރު ކޮށްފަ ތިއްބަވާ ފަރާތްތަކުން. އެހެންކަމުން މި މޫސުން މިކޮޅުގަ މި އެއްގޮތަށް ބަލާ މި ރަށްރަށަށް އިތުރަށް ދަތުރު ކުރަންޏާމުން މި ދަތުރުތައް ފަސްކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މި އިރުޝާދުތަކާ އެއްގޮތަށް. އަނެއްހެން ބަލައިފި ކަމަށް ވެއްޖެ ޝަހު ތިގޮތަށް ވިސްނާ ކަމުގަ ވަނީ ހަމަ ބުނަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ ރާއްޖޭން ބޭރުން ދަތުރު އަދި ރާއްޖެ ކުރި ކަމުގަ ވިޔަސް އަސްލުގަ އެހެންވެ އިނގޭތޯ މިހާ އެއާޕޯޓްގެ އަނެއް ހާލަތާ މެދުގަ ވާހަކަ ދައްކާލާއިރުގަ އަނެއް ކުރިއަށް މިއޮތް ހަފްތާއަކީ ސްކޫލްތައް ވެސް ހަމަ ހުޅުވިގެން ދާނެ ހަފްތާއަކަށް ވެގެން ދާއިރުގަ ހަމަ މިހާރު ރަށްރަށަށް ހަމަ މި ޗުއްޓީ ބަންދުތެރޭ ގޮސްފަވާ ކުދިން މާލެ މި އައުމާ މި ކަންތައްތަކަށް ހަމަ މިހާރު ދާނެ ހަމަ ތައްޔާރުވެގެން ބައެއް ބޭފުޅުން ދަތުރު މަތީގަ ތިއްބަވާނެ. އެހެންނަމަވެސް މިހާރު މިކުރަމުންދާ ވިއްސާރައިގަ އަދި މާލެ ވަޑައިގެންނެވި ކަމުގަ ވިޔަސް މާލެން ރަށްރަށަށް ދަތުރު ކުރައްވާ ބޭފުޅުންނަށް ހަމަ އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މިހާރުގެ މޫސުމަށް ސަމާލުވާން. ހާއްސަ ގޮތެއްގަ މިވަގުތު މިވަނީ ބައެއް ފްލައިޓްތައް ވެސް ހަމަ ކެންސަލް ކުރެވިފަ. އަޅުމެންގެ ޓީވީ މިހާރު ތިބޭފުޅުންނަށް ފެންނަމުން ގެންދާ މަންޒަރުތަކުގަ ހަމަ ފެނިވަޑައިގަންނަވާނެ. ދެންވެސް އަޅުމެންނަށް ފެނުނީ މި ފުރާޅުގެ ޓިނެއް. ވައި ބާރުވުމުގެ ސަބަބުން. އަދި އެ ގާ އެއްޗެހި ބަހައްޓާފަ ދެއްތޯ މި ހުރި އިރުގަ، ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން މި ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގަ ވެސް މި އިމާރާތް ކުރަމުން ދާ ތަންތަނުގަ ވެސް އެ ހުންނަ އެކަހަލަ މި ލޫޒް އޮބްޖެކްޓްސް މި ކޮންމެވެސް ގޮތަކަށް މި ވަޔާ ނުދާނެ ކަހަލަ ގޮތަކަށް މި ސެކިއޯ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އެއީ މިހާރު އެގޮތަށް މިހެން އަންނަ ވައިގަ މިހެން ފުރާޅު އެއްޗެހި މިހެން އެއްލާލާއިރުގަ އޭގަ މަތީގަ ފުރާޅު މަތީގަ ބަހައްޓާފަ މި ހުންނަ ބޮޑެތި ގާ ކަހަލަ އެއްޗެހި އެހެންތޯ މި ވިއްސާގެން މި ދާއިރުގަ. ދެން ހަމަ މިއާއެކު އެކީގަ އަޅުމެންނަށް އެންމެ ކޮންސާން ވާނެ އެއްކަމަކީ ހެލްތް ކޮންސާންތައް ކަންނޭނގެ ވިއްސާރަވުމާ ގުޅިގެން ހާއްސަ ގޮތެއްގަ ކުނި ބޭރު ކުރުފަ މި ބަހައްޓާ. ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔަ މަންޒަރު ފެނިއްޖެ ކުނި ކޮތަޅެއް ހަމަ މަގުމަތީގަ ފެންގަނޑު ތެރޭގަ އޮޔާ މަޑުމަޑުން ދާތަން. މީ އަސްލު ހާއްސަ ގޮތެއްގަ އަޅުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް މީ. ހަމަ އެ ފެންގަނޑުގަ ހިނގާފަ ދާތަން ވެސް މި ފެންނަނީ. ހަމަ މި ގެޔަށް މި އެންމެ ފުރަތަމަ ވެސް ގެޔަށް ވަދެފަ މި ވަރަށް ރަނގަޅަށް އެބަޖެހޭ ސާފުތާހިރުވާހެން ދޯ ފަޔާ ތަންތަން ވަރަށް ރަނގަޅަށް ދޮވެ. އާދެ. މީ ހަމަ އެއާއެކު އެކީގަ ކުނި ބޭރަށް ލުމުގެ ކުރިން ވެސް ހަމަ ރަނގަޅަށް ވިސްނާލަން ޖެހޭނެ އިނގޭތޯ ފެންގަނޑު ތެރޭގަ ކޮތަޅެއް ބާއްވާފަ ކަމުގަ ވަނީވިއްޔާ މިއިން ހަރެއް ނުލާނެ ދެއްތޯ ކޮންމެ ގޮތެއް ވެސް އެ ދާނެ ފެންގަނޑު އުސްވުމާ އެކީގަ ހަމަ އެ ދާނެ ދިމާލަކަށް. އެހެންވެ ކޮތަޅު ތެރޭގަ ހުންނަ ކުނި ބޭރުވުމާ އޭގެ އަސަރުތަކަކީ ހަމަ ކޮންމެ ކަހަލަ ބައްޔެއް ވެސް އޭގެން ހަމަ ފެތުރިދާނެ ކަމުގެ ބިރު އޮތް ކަންތައްތައް. އެހެންކަމުން އަޅުމެންނަށް މީގެ ކުރިން ވެސް ހަމަ އެޗްޕީއޭގެ ތަފާތު އެކި ކަންތައްތަކުގަ އަޅުމެންނާއެކު ކުރިއަށް ގެންގޮސްފަވާ އިންޓަވިއުތަކުގަ ހަމަ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރައްވާފަވޭ. އެގޮތަށް ބޭރުގަ މި ހާއްސަ ގޮތެއްގަ ވިއްސާރަ ދުވަސް ދުވަސުގަ މި ފެން ބޮޑުވާނެ ކަމަށް ލަފާކޮށްފަ ވާއިރުގަ ކުނި ނުބެހެއްޓުމަށް ބޭރަށް ނެރެ ކުނި އެގޮތަށް ނުބެހެއްޓުމަށް. މި ހާއްސަ ގޮތެއްގަ ކުނި ނަންގަވާ ބޭފުޅުންނަށް ވެސް މިވަގުތު ވަރަށް ބޮޑު ދަތިތަކެއް ހުންނާނެ އެ ކުނިތައް ނެގުމަށްޓަކާ އެ ސަރަހައްދުތަކަށް ވާސިލް ވާން ވެސް. އެހެންނޫންތޯ؟ އެހެންވީމަ، މި ކަންތައްތަކަކީ އަޅުމެން އަމިއްލަ ފަރުދީ ޒިންމާ ގޮތުގަސް މިހާރު ވަރަށް ބޮޑަށް ވިސްނައިގެން ބަލައިގެން ކުރަންޖެހޭ ކަންކަން މި ހުންނަނީ. އިނގޭތޯ؟ ދެން ބައެއްފަހަރު މި ގޭގެ މި ހެދިފަ ހުންނަ ގޮތުން މި ސިޑިގޮޅިއަށް ފެން ފޭބުމާ، ސިޑިތައް މައްޗަށް ފެން ފޭބުމާ، މިކަހަލަ ކަންކަން ވެސް އެބަ ކުރިމަތިވޭ. އެހެންކަމުން މި ގޭގޭގެ މި އެ ދިރިއުޅުއްވާ ފަރާތްތަކުން ވެސް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭންވާނެ އެފަދަ ތަންތަން އެގޮތަށް ހުރިއްޔާމުން އެކަންކަން ހައްލުކުރަން. ދެން މިކަހަލަ ކަންކަމަކީ މި ވާރޭ ވެހުނީމަ ދެން ގިނަ ފަހަރު އެކަހަލަ މައްސަލަތައް މި ދިމާވަނީ. މީގެ ކުރިން އެ މައްސަލަތައް ދިމާ ނުވަނީ ދެން ވާރޭ ނުވެހޭތީވެ ފެން އެތަނުން ނުފައިބާތީވެ. އެހެންނަމަވެސް އެކަހަލަ ކަންކަމަށް ވެސް ސަމާލުކަން ދީ ގޭގޭގަ ހުންނަ މައްސަލަތައް ހައްލު ކުރުމަށް ވެސް ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ ވެސް މީ ވަރަށް މުހިއްމު ކަމެއް. މި ކުރިއަށް އޮތް ތަނުގަ އެފަދަ މައްސަލަތައް ދިމާވިޔަ ނުދިނުމަށްޓަކާ. އާދެ. މިހާރު މި ވަގުތު ވެސް ހަމަ އަނެއް ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހެމުން މިދަނީ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ، ދަތުރުފަތުރު ކުރުމުގަ އެބަޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން. ހާއްސަ ގޮތެއްގަ ކާރު އެއްޗިހި މިހާރު ދުއްވާއިރުގަ މި ބައެއްފަހަރު ފެން ބޮޑުވެގެން ގޮސް ކާރު ތެރެއަށް ފެން ވަންނަ ހިސާބު ވެސް އެބަ ފެން ބޮޑުވެފަ އެބަ ހުރޭ ބައެއް ހިސާބުތަކުގަ. އެހެންވީމަ، މިކަހަލަ ކަންކަމަށް ވަރަށް ބޮޑަށް އެބަޖެހޭ ސަމާލުވެލައްވަން. އެބޭފުޅުން ގެންގުޅުއްވާ މިކަހަލަ އަގުބޮޑެތި މުދާ އެއްޗިހި ވެސް ހަމަ މި ވީހާވެސް ރައްކާތެރިވާނެ ކަހަލަ ގޮތަކަށް ފެން ވީހާވެސް އަނެއް ނުހެދޭ ސަރަހައްދަކަށް ގެންގޮސް ޕާކް ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް ޕާކް ކުރުމުގަ އެހެން ފަރާތްތަކަށް ވެސް ހަމަ ދަތި ނުވާނެކަން އެހެން ބަލައިގެން ޕާކް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ގޭގޭގަ މިވަގުތު ހަމަ ޓެރަސް އިނގޭތޯ މި ހުންނަ ގެތައް ނޫނީ އުސް އިމާރާތްތަކުގެ ޓެރަސް ލާފަ ހުންނަ ތަންތަނުގަ ފެން ދިއުމުގަ ވެސް ބޮޑެތި ދަތިތަކެއް މިހާރު ކުރިމަތި ވުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. ހާއްސަ ގޮތެއްގަ އަނެއް މި އެބަ ބަލަންޖެހޭ ދެއްތޯ މައްޗަށް އަރާ އެ ދިމާތައް މި މިސާލަކަށް ފެން ދާން އެ ހުންނަ ޑްރޭނޭޖްތައް ބެދިފަ ހުރިތޯ، ރަނގަޅަށް ފެން އެތަނުން ދޭތޯ. އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ މި ޓެރަސް މަތި މިސާލަކަށް ފެން ބޮޑުވެ، ސިޑިގޮޅިއަށް ފެން ފައިބާ މިކަހަލަ ގެއްލުންތައް ވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، މިކަހަލަ ކަންކަމަކީ ހަމަ މިހާރު ވެސް ސަމާލުކަން ދެއްވައިގެން ވަރަށް ބޮޑަށް މިކަންކަން ރަނގަޅު ކުރުވޭނެ ގޮތްތަކެއް ބަލައިގެން ދުރާލާ އެހެންނޫންތޯ މީގެ ފިޔަވަޅުތަކެއް އަޅައިގެން ތިބުން މުހިއްމު ކަންކަން. މިހާރު އަޅުމެންނަށް މި ފެންނަނީ މި ސޯޝަލް ސެންޓަރ ކައިރިން އެ ސަރަހައްދުގެ އަޅުމެންނަށް މީހުން އުޅޭތަން އެބަ ފެނޭ. ދެން ސައިކަލް ދުއްވަން ވެސް ވަރަށް ދަތި ކަންނޭނގެ މަގުމަތީގެ އެވަރަށް ފެން ހެދިފަ އޮތީމަ. އެހެން ނަމަވެސް ހަމަ ދެން މުހިއްމު އަޅުގަނޑަށް ގަބޫލު ކުރާހެން އޮތީ ހަމަ ވަރަށް މުހިއްމު ވީމޭ އިނގޭތޯ މިކަހަލަ ހާލަތެއްގަ ނުކުމެ އުޅުއްވާނެ. އެހެންކަމުން މި ބޭރަށް ނުކުމެ އުޅުއްވާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަދި ނުކުމެ އުޅުން ކަމުގަ ވިޔަސް ވެސް، މި ވިއްސާރަގެ ސަބަބުން ނޫނީ ވައިގެ ސަބަބުން ހަމަ ލިބިދާނެ ގެއްލުމަކަށް ސަމާލުވެ ވަޑައިގެން، މާލޭގެ މަގުތަކުގަ އުޅުއްވުމަށް އަދި ހާއްސަ ގޮތެއްގަ މަގުތަކުގަ މިވަގުތުގެ ހާލަތު ހުރީ އެންމެ ރަނގަޅަށް ނޫން ކަމަށް ވާތީ މަގުތައް ބޭނުން ކުރުމުގަވެސް ވީހާވެސް ބޮޑަކަށް ސަމާލުވެލައްވައިގެން، މަގުތައް ބޭނުން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ، މިކަމަށް ވާނެ ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން. ކޮންމެހެން ދާން ޖެހޭ ތަނަކަށް ނޫނިއްޔާ ނުގޮސް ވޭތޯ އެހެން ނޫންތޯ ޝައުން؟ އަދި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި ސައިކަލުގަ ދުއްވާފަ ދާއިރުގަ ކުޑަ ނުގެންދިއުން ވަރަށް މުހިއްމު ކަންނޭނގެ. މި ތިމާޔަށް އޭގެން ގެއްލުން ނުލިބުނު ކަމުގަ ވީނަމަވެސް، އަދި މަގުމަތީގައި އުޅޭ ބަޔަކަށް އެކަމުގެ ސަބަބުން ގެއްލުން ވެދާނެ ކަމަށް ވިސްނާފަ، އެކަހަލަ ކަންކަން ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުޑަ ހިފައިގެން ސައިކަލުގަ ގޮއްސިޔާމުން އެ ވަޔާ ގޮސްގެން ދެން ދިމާވެދާނެ މި އެހެން ބަޔަކަށް އެކަމުގެ ސަބަބުން އަސަރުތަކެއް ކޮށްފާނެ. ދެން އަދި މި ކޯޓު ބޭނުން ކުރާއިރު، ވިއްސާރަ ކޯޓު، ވާރޭ ކޯޓު ބޭނުން ކުރާއިރުގަ މި ހުންނަ އެންމެ އާދައިގެ، މި އާދައިގެ ބަހުން ބުނަންޏާ ކޮތަޅު ކޯޓު، ކޮތަޅު ކޯޓު މި އެއްވެސް ވަރަކަށް މި އޭގަ އެއްވެސް މި ސެކިއޯ ގޮތެއް އެއަކު ނުއެއް ހުރޭ. އެހެންވީމަ ހާއްސަ ގޮތެއްގަ މި ހައިވޭ ބޭނުން ކުރައްވާއިރުގަ ދެއްތޯ މިހާރު ދެން އަސްލު ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. މި ވާރޭ ކޯޓު ލުމުގަ ވެސް އަދި ކުޑަ ގެންގުޅުމުގަ ވެސް އެހެންތޯ މިހާ ވައިބާރު އިރެއްގަ ކުޑަ ހިފައިގެން ސައިކަލް ކޯޓެއް ލަނީ ވާރެއާ ނުތެމެން ވެގެން. އެކަމު ދާންވާއިރު ތެމި ފޯވެފަ. ދާންވާއިރު ތެމި ފޯވެފަ މި އޮންނަނީ. އެހެންވީމަ. އާދެ. ދެން ހަމަ މި މިސާލަކަށް ކުޑަ ބޭނުން ކުރައްވާއިރު ހަމަ ވަރަށް މުހިއްމުކޮށް އިސްކަން ދޭންޖެހޭ ކަމެއް އެއީ ވައިބާރު އިރުގަ ސައިކަލް ދުއްވާފަ ދާއިރު ކުޑަ ހިފައިގެން ދިއުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެ ވައިއަޅާ ހާލަތެއްގަ ހަމަ ހީނުކުރާ ކަހަލަ ދެރައެއް ވެސް ހަމަ ދިމާވެދާނެ ދެއްތޯ؟ ކެދޯ؟ ރައްކާތެރި ކަމެއް ނޫން އަސްލުގަ. އިނގޭތޯ އެއްގޮތަކަށް ރައްކާތެރި ކަމެއް ނޫން. މިދެންނެވިހެން އެ ހަމަ ހިތާމަ ހުރި ކަމެއް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން ކޮތަޅު ކަހަލަ، ކޮތަޅު ކޯޓު މި ކިޔާ ވައްތަރު ވައްތަރު ކޯޓު ލައިގެން ހަގީގަތުގަ މިހާ ވައިބާރު އިރުގަ ބްރިޖް ނުވަތަ ހައިވޭ މަތިން ދުއްވާފަ ދިއުމަކީ ވެސް އެއްގޮތަކަށް ރައްކާތެރި ކަމެއް ނޫން. މިސާލަކަށް އެ ކޯޓު ފަޅައިގެން ދިއުމުގެ ޗާންސް ވަރަށް ހައި. އެކަހަލަ ހާލަތެއްގަ ފަޅައިގެން ގޮސް މިސާލަކަށް އޭގެން އެއްބައި ފަހަތުން ދުއްވާފަ އަންނަ މީހެއްގެ ސައިކަލަށް ނުވަތަ މޫނުމަތީގަ އޭތި އެޅި އެކަހަލަ ހާދިސާއެއް ހިނގުމަކީ ހަމަ ދުރުގަ އޮތް ކަމެއް ނޫން. އެހެން މިކަންކަމަކީ ހަމަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހިވަޑައިގަންނަވާ ކަންކަން. ކޯޓެއް ގަންނަ ކަމުގަ ވަނީވިއްޔާ ވީހާވެސް ރަނގަޅު، އަނެއް ވާރޭން ސަލާމަތް ވެވޭ ކަހަލަ ކޯޓެއް ގަތުން ރަނގަޅު. އެހެން ނޫންތޯ؟ އާދެ. ދެން އަޅުމެން މި ކަވަރޭޖް ފެށިއިރުގަ ވެސް މި ފާހަގަ ކޮށްލިން މިހާރު މި މޫސުމަށް މި އަންނަ ބަދަލާ ގުޅިގެން މި އަންނަ ބައެއް ބަދަލުތައް. އެގޮތުން މި މެޓް އޮފީހުން ވެސް މި މޫސުން ބަދަލުވުމަށް މި ލަސްތަކެއް ވީ ކަމަށް ދެން އިރުވައި މޫސުން ވެސް ފެށިފަ މި ވަނީ. އާދެ. މި މަހުގަ އެ އެކްސްޕެކްޓް ކޮށްފަ އޮތް ޑޭޓަށް ވުރެން ލަހުން ކަމަށް ދެއްތޯ؟ އެހެން އާދެ. އަޅުމެންނަށް މިވަގުތު މިވަނީ އެންޑީއެމްއޭގެ ޑިރެކްޓަރ އޮފް އެމަޖެންސީ މެނޭޖްމަންޓް ފަރޫޝާ އަލީއަށް ވެސް ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް ފަރޫޝާ. ޝުކުރިއްޔާ. އަނެއް މިހާރު މި ރާއްޖެ މި ކުރަމުންދާ ވިއްސާރައިގަ އަޅުމެންނަށް އެންމެ ފަހުގެ ހަބަރުތައް ލިބޭ ގޮތުން ނަމަ، ހަ ރަށަކަށް ވަރަށް ބޮޑަށް އަސަރުކޮށް މި ފެން ހިއްކުމުގެ މަސައްކަތް ވެސް ކުރަމުންދާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވަނީ. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މިހާރު ހަބަރުތައް ކިހާ ވަރަކަށްތޯ ލިބެމުން ދަނީ؟ އަދި ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ އެންޑީއެމްއޭގެ ފަރާތުން މިވަގުތު ކުރަމުންދާ ވިއްސާރައިގަ ކުރެވެމުން މިދަނީ؟ އާދެ، މިހާރު ހަ ރަށަށް ވުރެ އިތުރުވެސް އިނގޭތޯ ވަނީ. އަޅުމެންނަށް ޖެހޭ ދަންވަރު އިތުރެއް ފަށައިން އެބަ އުޅޭ ގާތްގަނޑަކަށް މިހާރު ނުވަ ވަރަކަށް ރަށު އިނގޭތޯ. އޭގެ ތެރެއިން އުދަ އަރައިގެން ޓަވިޔަނި ނާރުދޫއިންނާ ރ. އިނގުރައިދޫއިން ރިޕޯޓް ކޮށްގެން، ޓަވިޔަނި ނާރުދޫގަ ސިފައިން މިވަގުތުވެސް ހަމަ އެބަ ތިއްބެވި. ދެން ފާފް ނިލަންދޫގަ ވިއްސާރަ ވެހިގެން ފެންބޮޑުވެގެން ހަމަ 80%އަށް ވުރެ ބޮޑު ސަރަހައްދެއްގަ ފެންބޮޑުވެފަ ވާ ކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވާ. ދާލު އަތޮޅުން ވެސް ކުޑަހުވަދޫއާ މީދޫގަ ފެންބޮޑުވެގެން ގެއްލުންތަކެއް ލިބިފަވާ ކަމަށް ފާފް އަތޮޅު މަގޫދޫއިން ވެސް. ދެން އަލިފް ދާލް މާމިގިލީގަ ވެސް ހަމަ ފެންބޮޑުވެގެން އެބަ ހަރަކާތްތެރިވޭ. ދެން ކާފް ގުރައިދޫގަ ހަމަ 60އަކަށް ގެއަށްވުރެ ވެސް ހަމަ ގިނައިން ފެންބޮޑުވެ ފެންވަދެގެން ގެއްލުންތަކެއް ލިބޭ ކަމަށް ހަމައެއާއެކީގަ ނަޖިސް ބޭރުވުމުގެ މައްސަލަތަކެއް ވެސް ކުރިމަތިވާތީ ސިފައިން ހަމަ ހަރަކާތްތެރިވޭ އެބަ އެރަށުގަ ވެސް. ދެން މީގެ އިތުރުން ފާފް އަތޮޅު ފީއަލީގަ ވެސް ހަމަ ފެންބޮޑުވެގެން އެއްގެއެއްގެ ހަމަ ބޭފުޅުން ތިމާގެ ހެންގެއަކަށް މިވަގުތު ވެސް ހަމަ ބަދަލުވެފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާ. ދެން ކައުންސިލްތަކާ އެކީގަ ހަމަ ބައެއް ރަށްރަށުގަ ސިފައިން ވެސް އެބަ ހަރަކާތްތެރިވޭ. ދެން މީގެ އިތުރުން މާލޭގަ ވެސް މިހާރު ފެންބޮޑުވެގެން އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ އޮޕަރޭޝަނެއް ހަމަ އެބަ ރަން ކުރަން. އެގޮތުން ފެން ހިއްކުމުގެ މަސައްކަތުގަ ސިފައިން އެބަ ހަރަކާތްތެރިވޭ. ވެލި ބަސްތާ ޖެހުމުގެ މަސައްކަތުގަ ސިޓީ ކައުންސިލާ ދިވެހި ފުލުހުންނާ ހަމަ ސިފައިންގެ އެހީތެރިކަމާއެކީގަ އެ މަސައްކަތް ވެސް އެބަ ކުރިއަށްދޭ. އާދެ، ހަމަ ވަރަށްވެސް އަނެއް ގިނަ ދިމަދިމާލު ތިބޭފުޅުންގެ ހަމަ ހަރަކާތްތައް ވެސް މިހާރު ހަމަ އަތޮޅު ތެރެއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރައްވައިގެން ކުރިއަށް ގެންދާތަން އަޅުމެންނަށް ފެނޭ. ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާފާނަންތޯ މިހާރު އޮރެންޖް އެލާޓް ނެރެފަ ވާއިރުގަ މި ވެދާގަ އިނގޭތޯ އެންޑީއެމްއޭގެ ފަރާތުން އާއްމުންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖަކީ ކޮބާތޯ؟ އަދި އޮރެންޖް އެލާޓެއް ވީމަ ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް ކަނޑުދަތުރު ފަތުރު ކުރުމުގެ ސަމާލުވުން އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ބޮޑަށް އިލްތިމާސް އިނގޭތޯ. ކޮންމެހެން ދަތުރު ކުރަން ޖެހޭ ތަނަކަށް ފިޔަވާ މިވަގުތު ދަތުރަށް ނުފެށުމަކީ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން ޒަރޫރީ ބޭނުމަކަށް ދަތުރަކަށް ފެށިޔަސް ވެސް، އެބަ ޖެހޭ މުވާސަލާތީ ނިޒާމް ރަނގަޅަށް ހުރިތޯ ޔަގީން ކުރައްވަން. ހަމަ އެކީގަ ސޭފްޓީ ކަންކަން، ދޯނި ހުރިކަން ނޫނީ އެ ކުރާ އުޅަނދުގަ ހުރިކަން ޔަގީން ކުރައްވަން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ހަމަ ވަރަށް ވައިގަދަކޮށް މިއުޅެނީ ހަމަ ފުރާޅު އެއްލާލަފާނެ ކަމަށް ފާހަގަކުރެވޭ ނަމަ ނޫނީ ހާދިސާ ކުރިމަތިވެފަ ވާނަމަވެސް ފުރާޅު ސެކިއު ކޮށްލައްވަން އެބަ ޖެހޭ. ދެން އާންމުކޮށް މިކަހަލަ ހާދިސާތަކުގަ ހަމަ ފެންބޮޑުވެގެން ގޭތެރޭގަ ހިފާ ގެންގުޅޭ އަދި އިލެކްޓްރޯނިކަލް އާލާތްތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ. އެހެންވީމާ ހަމަ މި ފަދަ ތަކެތި ފެން ނުޖެހޭ ކަހަލަ އުސް ތަނަކަށް މިހާރުވެސް ބަދަލު ނުކޮށް ހުރި ނަމަ ހަމަ ބަދަލު ކޮށްލުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. އާދެ. އަދި ފަރުޝާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުތަކަށް. ވަކިވެލާނަން. އާދެ، ޝުކުރިއްޔާ. ޝާހިދް، ދެން އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ މި ނުވަ ރަށަކުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން އަދި ހަ ރަށަކުން އުދަ އަރައިގެން އެކަމަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާކަން. ދެން މި ކުރިންވެސް އަޅުމެން މި ފާހަގަކުރި ގޮތަށް މި ހުރިހާ އިދާރާއެއް ގުޅިގެން ކުރެވޭ މަސައްކަތްތަކެއް. ދެން އެއާ އެކީގަ އާންމުން އެދޭންޖެހޭ އެއްބާރުލުން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި އެއްވެސް ކަހަލަ މި ދަތި ހާލަތެއް މެދުވެރި ވެއްޖެއްޔާމުން އެ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އެ މަސައްކަތްތައް މި އެ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން މި ކުރިއާލާ އެ މައުލޫމާތު ފޯރުކޮށްދެއްވީމަ، މި ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އެ އެންމެ އަވަހަށް އެ ދޭން ބޭނުން، ދޭން ޖެހޭ އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭ. ދެން ރޭގެ ދަންވަރުން ފެށިގެން ހަމަ އެންޑީއެމްއޭ މި އަންނަނީ ހަމަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވަމުން އަތޮޅުތެރޭގަ މި މާލެ އަދި މި މާލެއާ ކައިރި މި ހިސާބުތަކުގަ އަދި މޫސުން މިހުރި ގޮތަށް ބެލިކަމުގަ ވިޔަސް ރާއްޖެ މި މާލޭގެ ތަންކޮޅެއް ބޭރުން ނޫނީ ކާފަތޮޅުން ބޭރުން ކަމުގަ ދާލު ފާފު ދެއްތޯ ޝަވިޔަނި ނޫނު މި އަތޮޅުތަކަށް ފުދޭވަރަކަށް ބޮޑަށް މިވަނީ އަސަރު ކޮށްފަ. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އުދަ އެރުމުގެ މައްސަލަތައް ދިމާވެފަވާ ރަށްތަކަށް. އޭގެ އިތުރުން އަދި މިވަރަށް ވިއްސާރަ ވެހި، މިވަރަށް ވާރޭ ވެހި ފެންބޮޑުވުމުގެ ސަބަބުން ހަމަ ގިނަ ރަށްތައް މިވަނީ 80 ސައްތައިން ހަމަ ފެންބޮޑުވެގެން ގޮސްފަ. އެހެންވީމަ، މިކަންތައްތަކަށް ހަމަ ސަމާލުވުމަށްޓަކައި ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މިވަނީ އިލްތިމާސް ކުރާ. އަދި ކުރެވިދާނެ ކަންކަން ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އަޅުމެންނަށް ހީވަނީ ރަށްރަށުގެ ހަމަ ކުދިބޮޑު އެންމެން ވެސް އިނގޭތޯ ޒުވާނުން ވެސް އެ ރަށްރަށުގެ ފެން ހިއްކުމަށްޓަކާ ހަމަ އިދާރާތަކާ ގުޅިގެން ވަރަށް ބުރަ މަސައްކަތެއް ކުރަމުން އެބަދާ. އަޅުމެން މަސައްކަތް ކުރާނަމޭ ޕްރޮގްރާމް ތެރެއިން ވެސް ހަމަ އަޅުމެންނަށް ލިބޭ މިންވަރަކުން ތި އެންމެހާ ބެލުންތެރިންނާ ހަމައަށް މަންޒަރުތައް ވެސް ދައްކާލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އެހެން ނަމަވެސް، އަދިވެސް އެއްފަހަރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މެޓް އޮފީހުން މިވަނީ މިވަގުތު މެދުރާއްޖެ ތެރެއަށް މިވަނީ އޮރެންޖް އެލާޓް ނެރެފަ. އެހެންކަމުން އަޅުމެން އިތުރަށް މި މެޓް އޮފީހުގެ މި މައުލޫމާތުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިހާރު މި ބަދަލުކޮށްލަނީ ހުސެން ވަހީދު މީޓިއޮރޮލޮޖިސްޓަށް. ހުސެން ވަހީދު ކުރިއަށް ގެންދަވާ. އާދެ، މިހާރު މި ރާއްޖެ ކުރަމުން މިދާ ވިއްސާރަ، ކުރަމުން މިދަނީ ހަމަ ރާއްޖޭގެ ހާއްސަކޮށް މެދުރާއްޖެތެރޭގެ އަތޮޅުތަކަށް ވަރަށް ބޯކޮށް ވާރޭ ވެހެމުން އެބަދޭ. އަޅުމެން މި އޮރެންޖު އިންޒާރު މިހާރު ނެރެފަ މިވަނީ މި ބާ އަތޮޅުން ފެށިގެން ތާ އަތޮޅާ ހަމަޔަށް އިނގޭތޯ. ދެން މި ކުރަމުންދާ ވިއްސާރަޔަކީ މި ރާއްޖެ ކައިރީގަ އުފެދުނު ކޮޅިގަނޑަކާ ގުޅިގެން ކުރަމުންދާ ވިއްސާރައެއް. މި ކޮޅިގަނޑު މިހާރުވެސް ހުރީ ހަމަ ރާއްޖޭގެ މި ހުޅަނގު ބިތުގަ ހަމަ ރާއްޖެއާ ވަރަށް ކައިރީގަ. މިދެންނެވި ކޮޅިގަނޑާ ގުޅިގެން ހަމަ ގިނަ އަދަދެއްގެ ބޯ ވިއްސާރަ ވިލާ ރޭން ފެށިގެން އުފެދެމުން އައި މުޅި މި ހާއްސަކޮށް މެދުރާއްޖެތެރެ ނިސްބަތްވާ އަތޮޅުތައް މަތީގަ. އެއާ ގުޅިގެން ހަމަ ވަރަށް ބޯކޮށް ވާރޭ ވެހެމުން އެބަ ދޭ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ކުރިން ފާހަގަކޮށްލި ސަރކިއުލޭޝަނަށް ބަލާއިރުގަ މާދަމާއިން ފެށިގެން މި ދެންނެވި ކޮޅިގަނޑު މަޑުމަޑުން ހުޅަނގަށް ޖެހެމުން އެބަދޭ. އެހެންވީމަ، އަޅުމެންނަށް މި ވެހޭ މި ވިއްސާރަ ކޮންމެސް ވަރަކަށް މި ވާރޭ ވެހުން މަދުވެގެން ދާނެ ކަމަށް ބެލެވެނީ ހޯމަ ދުވަހުން ފެށިގެން. އެހެންވީމަ، ހޯމަ ދުވަސް އަންނައިރުގަ މި ކޮޅިގަނޑު ވަރަށް ބޮޑަށް އަރަބި ކަނޑަށް ޖެހެމުން އެބަދޭ. ދެން މިހާރު މިވަގުތަށް ބަލާއިރުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ވާރޭ ވެހިފަ ވަނީ މި ކުރި ވިއްސާރައިގަ. ހާއްސަކޮށް މާލެ އޭރިއާ ހަމަ ރެކޯޑް އަދަދަކަށް ވާރޭ ވެހިފަވޭ. މާލޭގެ ރެކޯޑްތަކަށް ބަލާލާއިރުގަ އެއްގަޑިއިރު ތެރޭގަ 60 މިލިމީޓަރުގެ ވާރޭ އެބަހުރި މާލެއަށް ވެހިފަ. އަދި މިވަގުތާ ހަމަޔަށް، މިވަގުތު އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދާއިރުގަ މިވަގުތާ ހަމަޔަށް 24 ގަޑިއިރު ތެރޭގަ 140 މިލިމީޓަރުގެ ވާރޭ މާލެއަށް ވެހިއްޖެ. އެހެންވީމަ، މީ ވަރަށް ގިނަ އަދަދެއްގެ ވާރޭ. އެހެންވީމަ، މާލެ ވަރަށް ބޮޑަށް ފްލަޑްވެފަ އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ. އަދި މާލޭގެ އިތުރުން އަދި މި އަލިފް ދާލް މާމިގިއްޔަށް ވެސް 129 މިލިމީޓަރުގެ ވާރޭ ވެހިއްޖެ. އަދި އަޅުމެންގެ އޮޓޮމެޓިކް ވެދަރ ސްޓޭޝަން ބެހެއްޓިފަ މި ރަށްތަކުގެ ރެކޯޑްތަކަށް ބަލާއިރު ހަމަ ގާތްގަނޑަކަށް 100 މިލިމީޓަރު ގިނަ ރަށްތަކަށް، ވަރަށް ގިނަ ރަށްރަށަށް އެބަ ރެކޯޑް ކުރެވޭ. މާނަޔަކީ ވަރަށް ވަރަށް ބޯކޮށްނޭ މި ވާރޭ ވެހިފަ މިވަނީ. އެހެންވީމަ، މިވަގުތު އެންމެ ފަހުގެ އަޅުމެންގެ ރޭޑާ އިމޭޖަށް ބަލާލާއިރުގަ، އަޅުމެންގެ ވެދަރ ރޭޑާއިން ދައްކާ ގޮތުގަ ވެސް ހަމަ މި ވަރަށް ބޯ ވިއްސާރަ ވިލާ ހާއްސަކޮށް މި މި ސަރަހައްދުގަ ހާއްސަކޮށް މާލެ ހިމެނޭހެން، އަލިފް ދާލު އަތޮޅު، ވާވު އަތޮޅު ހިމެނޭހެން ހަމަ މުޅި މި ސަރަހައްދުގަ ވަރަށް ބޯ ވިއްސާރަ ވިލާތައް އުފެދިފަ މިވަނީ. އެއާ ގުޅިގެން ހަމަ މި ވަރަށް ބޯކޮށް ވާރޭ ވެހެމުން މިދަނީ. އަޅުމެން ހަމަ މި ވަރަށް ކްލޯސްލީ ވަރަށް ރަނގަޅަށް މޮނިޓާ ކުރަމުން މި ގެންދަނީ މި ކުރަމުންދާ ވިއްސާރަ. އެއާ ގުޅިގެން މި ނެރެންޖެހޭ އިންޒާރުތައް އަޅުގަނޑުމެން މިހާރު ވެސް ނެރެފަ މިވަނީ، ދުރާލާ ނެރެފަ މިވަނީ. ދެން އަޅުގަނޑުމެން މިހާރު އިން އޮރެންޖް އިންޒާރު ހަތަކާ ހަމަޔަށް އަދި ލާމަތޮޅާ ހަމަޔަށް އިން ރީނދޫ ސަމާލު. ހަތެއް ޖެހުމާ ހަމަޔަށް މި ބާއަތޮޅުން ފެށިގެން މިއިން ސަމާލު އަދި އިންޒާރުގެ މެސެޖް އަޅުގަނޑުމެން މި ބޮޑަށް ބެލެވޭ ގޮތުގަ މި އެލާޓްތައް އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހޭ އަދި ކުރިއަށް މި ގަޑި މި އެތައް ގަޑިއިރަކަށް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިވަގުތު އިނގޭތޯ، މިވަގުތު ވެސް ވަރަށް ބޯކޮށް ވާރޭ ވެހެމުން އެބަދޭ. ކުރިއަށް އޮތް ގާތްގަނޑަކަށް މި ފަސް ހަ ގަޑިއިރު އަދިވެސް ހަމަ މި ވާރޭ ވެހެމުން ދާނެ. ހާއްސަކޮށް މި މާލެއާ އަދި މި އަލިފް ދާލު މި ތާއަތޮޅާ ހިސާބަށް އިނގޭތޯ، ބާއަތޮޅުން ފެށިގެން ތާއަތޮޅާ ދޭތެރޭގަ މި ހިމެނޭ ބޮޑު ސަރަހައްދަކަށް އަދިވެސް ހަމަ ވާރޭ އެކި ގަޑިތަކުގަ ހަމަ ބޯކޮށް ވެހެމުން ދާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ ރައްޔިތުން، މި ވަރަށް ބޮޑަށް ފެންބޮޑުވުމުގެ ފުރުސަތު އެބައޮތޭ. ދެން އޭގެ އަނެއް ކަމަކީ ވާރޭ ވެހުމުގެ ސަބަބުން ބޯކޮށް ވާރޭ ވެހުމުގެ އިތުރުން މި ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ އިނގޭތޯ ކަނޑުގެ ބާނި ވަރަށް ބޮޑު. ގާތްގަނޑަކަށް ކަނޑުގެ ބާނި އެބަހުރި 1 މީޓަރާ ހިސާބަށް އުފުލިފަ. އެހެންވީމަ މާނަޔަކީ މި އަދި ވައިވެސް ހަމަ އެހާ ގަދަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަށީގެންވޭ ރަށްރަށަށް ރާޅު އެރުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އަދި ރޭގަނޑާ ދިމާކޮށް މި އުދަ އެރުމުގެ ފުރުސަތު ވެސް އެބައިން. އެހެންވީމަ ވަރަށް ބޮޑަށް ހުރިހާ ރައްޔިތުން ސަމާލުކަން ދެއްވާށޭ. މިވަގުތު އިނގޭތޯ މި ކުރިއަށް މިއޮތް ހަތަރު ފަސް ގަޑިއިރަކީ ވަރަށް ބޮޑަށް މޫސުން ގޯސް ހަތަރު ފަސް ގަޑިއިރަށް ވެގެން ދާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. ރާޅު އެރުމުގެ ފުރުސަތު ވެސް އެބައޮތޭ. ބޯކޮށް ވާރޭ ވެހުމުގެ ފުރުސަތު އެބައޮތޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ދަންނަވާނީ މި ދަތުރު ކުރައްވާ ބޭފުޅުން ވެސް އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު މި އޮރެންޖް އިންޒާރު ނެރެފަ ވާއިރުގަ ދަތުރުފަތުރު ކުރުމަށް ވެސް ހަމަ ދަތިވާ ވަރަށް މި ވިޒިބިލިޓީ ލޮލަށް ފެންނަ ދުރުމިން ވަރަށް ބޮޑަށް ދަށްވެގެން އެބަދޭ. ތަނެއް ދޮރެއް ނޭނގޭހާ ބޯކޮށް ވާރޭ ވެހެމުން ކަނޑުމަތީގަ ވެސް އެބަ ދޭ. އެހެންވީމަ ކަނޑުދަތުރުފަތުރު ކުރައްވާ ބޭފުޅުން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ. މިވަގުތަށް ކުރެވެން ހުރި ކުރަން ޖެހޭ ދަތުރުތައް ހަމަ މަޑުޖައްސާލުން ވަރަށް ބޮޑަށް ބުއްދިވެރި. ވައިވެސް ގަދަ، ވަރަށް ބޮޑަށް ކަނޑުތައް ވެސް ގަދަ. އެހެންވީމަ މި އެކަން އަޅުގަނޑު މި ބޮޑަށް ފާހަގަކޮށްލީ. އެހެންނަމަވެސް އެންމެ އުތުރާ އެންމެ ދެކުނުގެ ސަރަހައްދުތަކަށް އަދި މިވަގުތަކު އެހާ ގޯހެއް ނޫން. އެހެންނަމަވެސް މި ކުރިއަށް ހުރި 24 ގަޑިއިރު ބަލާއިރު ހަމަ ރާއްޖޭގެ ބޮޑު ބަޔަކަށް ވިއްސާރަ ކުރާނެ. އަޅުގަނޑު މި ކުރިން ފާހަގަކޮށްލީ އެންމެ މޫސުން ގޯސް ސަރަހައްދު. އަޅުގަނޑުމެން ހަމަ މި ވެދަ އަޕްޑޭޓްސް ހަމަ ކުރިއަށް މި ހަމަ ދުރާލާ މައުލޫމާތު ފޯރުކޮށްދެމުން ގެންދާނަން، އެލާޓްތައް ވެސް އާކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ މޫސުމާ ބެހޭ އިދާރާ ނެރޭ ހުރިހާ މައުލޫމާތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. ދަތުރުވެރިން، ކަނޑުދަތުރު ކުރައްވާ ބޭފުޅުން، އަދި ރަށްރަށުގަ ދިރިއުޅުއްވާ ބޭފުޅުން، ކައުންސިލްތަކުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. މޫސުމާ ބެހޭ އިދާރާއިން އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަމުން މިދަނީ ރާއްޖޭގެ މި ވަގުތުގެ ހާލަތު. އެހެންވީމަ ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވާށޭ. އަޅުގަނޑުމެން މިދޭ މައުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ބަރޯސާވެ ކަންކަން މި ކަނޑުދަތުރުފަތުރު ވެސް މަޑުޖައްސަވާލަ ދެއްވާށޭ. އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިކަން މި މޫސުމާ ބެހޭ ކަންކަން ބަލަމުން މިގެންދަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ލިބިފަހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން އެންމެ ރަނގަޅު މައުލޫމާތެއް ރައްޔިތުންނަށް ހަމަ ފޯރުކޮށްދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ. ހުސެން ވަހީދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުތަކަށް. އަދި މެޓް އޮފީހުން ކެނޑި ނޭޅި މި މޫސުމަށް މި އަންނަ މި ބަދަލުތަކާ ގުޅިގެން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭން ޖެހޭ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ކުރައްވާ މަސައްކަތްތަކަށް ވެސް ހަމަ އަޅުމެން މި ޝުކުރުވެރިވަން. އަދި ރައްޔިތުންނަށް ވެސް އެ މައުލޫމާތުތަކަކީ ވަރަށް މުހިއްމު، ރައްޔިތުންގެ މި ގިނަ ކަންކަމާ ވެސް ގުޅިފަ ހުރި މައުލޫމާތުތަކެއް. ދެން މެޓް އޮފީހުން އެ ދެއްވާ އިރުޝާދުތަކަށް ސަމާލުކަން ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މެޓް އޮފީހުން އެ ނެރޭ ސަމާލުތަކާ ގުޅިގެން ރައްޔިތުން އަމަލު ކުރަންވީ ވަކި ގޮތްތަކެއް ވެސް އެބަހުރި. އެހެންވެ އެކަންކަމަށް މި ސަމާލުކަން ދޭން އަޅުމެން ވެސް ހަމަ ހަނދާންކޮށްދެން. ދެން ދެންމެގަ ހަމަ އަނެއް ހުސެން ވަހީދު މި ފާހަގަކޮށްލެއްވި ބައެއް މުހިއްމު ވާހަކަތައް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން އިނގޭތޯ. މިހާރު މިވަނީ އަނެއް މި އޮރެންޖް އެލާޓް 7 ގަޑި 0 މިނެޓާ ހަމަޔަށް އިނގޭތޯ މި ދަމާދީފައި ބާއަތޮޅުން ފެށިގެން ތާއަތޮޅާ ހަމަޔަށް. ކުރިއަށް އޮތް ހަތަރު ފަސް ގަޑިއިރެއް ވަންދެކަން އަދި ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާ ކުރެވޭ ކަމަށާ، ކުރިއަށް އޮތް 24 ގަޑިއިރުގެ މޫސުން އިތުރަށް ގޯސްވެގެން ދާނެ ކަމަށް މެޓް އޮފީހުން މިވަނީ މި ފާހަގަ ކުރައްވާފަ. ހަމަ އެއާ އެކުއެކީގަ ކަނޑުގެ ބާނި 1 މީޓަރަށް އެހެންތޯ އުސްވެ މި ބޮޑުވެފަވާ ކަމަށާ، ކަނޑުދަތުރު ކުރައްވާ ފަރާތްތައް މިދަނޑިވަޅުގެ ހަގީގަތުގެ ދަތުރު ނުކުރުމަކީ އެންމެ ބޮޑަށް އެދެވިގެންވާ ކަން ގޮތުގަވެސް މޫސުމާ ބެހޭ އިދާރާ މިވަނީ ފާހަގަ ކުރައްވާފަ. ހަމައެއާއެކީގަ އިރުއޮއްސިގެން އަންނަ ގަޑި ނުވަތަ ރޭގަނޑު ވަގުތުތަކުގަ އުދައެރުމުގެ ހާދިސާތައް ހިނގާފާނެ ކަމަށް ލަފާކޮށް، އެކަންކަމަށް ވެސް ސަމާލުވެލެއްވުމަށް މި ވަނީ މި މޫސުމާ ބެހޭ އިދާރާއިން ފާހަގަ ކުރައްވާފަ. އަޅުމެން ދެންމެ މި ގެނެސްދިނީ މިވަގުތަށް ރާއްޖޭގަ މި ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން މެޓް އޮފީހުން އެބޭފުޅުންނަށް މި ފެނިފަވާ ހޯދުންތަކާ އަދި މިވަގުތު އެހެންތޯ ވިއްސާރަ ކުރާނެ ކަމަށް ބެލެވޭ ސަރަހައްދުތަކާ މި މޫސުން ޕްރެޑިކްޓް ކުރުމަށްފަހުގަ ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ލަފާކުރާ އަނެއް މޫސުން މިވަނީ ކިޔާދީފަ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ގޮސްފަވޭ މި މޫސުން މި ގޯސްވެފަ މި ވަނީ މިތާ މި ރާއްޖެއާ ހުޅަނގު ފަރާތުން މި އުފެދިފަވާ އެހެންނޫންތޯ މި ކޮޅިގަނޑަކާ ގުޅިގެން ކަމަށް ވެސް ފާހަގަކުރައްވާފަ އެބަވޭ. އެހެންވީމަ އަނެއް މި ކޮޅިގަނޑު އެހެންނަމަވެސް ހޯމަ ދުވަހާ ހަމަޔަށް ތަންކޮޅެއް ރަނގަޅުވެގެން ދާނެ ކަމަށް ވެސް ވަނީ މެޓް އޮފީހުން ފާހަގަކުރައްވާފަ. އެހެންވީމަ މި މައުލޫމާތަކީ ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތެއް ކަމަށް އަޅުމެން ގަބޫލުކުރަން. ހާއްސަ ގޮތެއްގަ މެޓް އޮފީހުން މި ނެރޭ ތަފާތު އެކި އެކި އެލަރޓްތަކަށް ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެލަރޓްތައް ބެލުމަށްފަހުގަ އެލަރޓްތަކުގަ އަމަލު ކުރަންވީ ކިހިނެއް ކަން މެޓް އޮފީހުގެ ވެބްސައިޓުން ވެސް ފެންނަން އެބަހުރި. އެހެން އެކަންތައްތަކަށް ސަމާލުވެލެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ޝޯ. ދެން މި އަބަދުވެސް މެޓް އޮފީހުން މި ނެރޭ ސަމާލުތަކަށް މި އިސްކަން ދެއްވާނެ މި މެޓް އޮފީހުގެ ޓުވިޓަރ، މިހާރު ކިޔާ ގޮތުން ވެއްޖެއްޔާމު އެކްސް، ފޭސްބުކް، މި ސޯޝަލް މީޑިއާގެ އެކި މި މަންސަތަކުގެ އެބަހުރި މި އެންމެ ފަހުގެ އަޕްޑޭޓްތައް. އެހެންވީމަ މި އެކަންކަމަށް ސަމާލުކަން ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުމެން މި އެންޑީއެމްއޭއަށް މި ފަރޫޝާ ގުޅާލާ ދެކެވުނު ވާހަކަތަކުގަސް މި ދަތުރު ކުރަން ކޮންމެހެން ޖެހި ވަޑައިގެންފިއްޔާމު އެ ކޮމިއުނިކޭޝަން ވަސީލަތްތައް ހަމަޔަށް ހުރިތޯ ނޫނިއްޔާމުން އެ ކަމެއް މެދުވެރިވެގެން ކޮމިއުނިކޭޓް ކުރެވޭނެ ގޮތެއް ހުރިތޯ ކަށަވަރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ވަސީލަތްތައް މި ރަނގަޅަށް ފަންކްޝަން ކުރޭތޯ، ވަސީލަތްތައް ހުރީ އެންމެ މި އެކަށީގެންވާ ގޮތެއްގަތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކީ މިހާރުން މިހާރަށް ކޮންމެހެން ކުރަން ނުޖެހޭ ދަތުރުތައް މަޑުޖައްސާލުން ނޫނިއްޔާމުން ދަތުރަށް ނުފުރުން. އާދެ، މި ސަލާމަތީ ކަންތައްތަކާ ބެހޭ އެންމެހާ ވަސީލަތްތައް އުޅަނދުގަ ފުރިހަމައަށް ހުރިތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ ލައިފް ޖެކެޓް ނުވަތަ ލައިފް ރިންގް ނޫނިއްޔާމު މި އަދި މި ދިމާވެދާނެ ކަމަކަށް ބަލާ އެހެން ނޫންތޯ މި ލައިފް ބޯއި ކަހަލަ އެއްޗެއް ހުރިއްޖެ ކަމަށް މި ހުރިހާ އެއްޗެއް ވެސް މިވަގުތު އުޅަނދުގަ ހުރީ އެންމެ ރަނގަޅު ކޮންޑިޝަންގަތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިވަގުތު އަދި ކަނޑުމަތީގަ ތިއްބެވި ފަރާތްތަކަށް ވެސް އަޅުގަނޑަށް ހީވަނީ މިހާރުވެސް ދާނެ ހަމަ ވަރަށް ބޮޑަށް މި ކޯސްޓް ގާޑް އަދި މެޓް އޮފީހާ މިތަންތަނުގެ އިރުޝާދުތަކަށް ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން ދެމުން ހީވަނީ. ވީހާވެސް އަވަހަކަށް އެއްގަމަށް އެހެން ނޫންތޯ މި ދެވޭނެ ކަހަލަ ގޮތަކަށް ކަންކަން ކުރުމަކީ މިވަގުތު އެންމެ އެދެވިގެންވާނެ ގޮތްކަމުގަ އަޅުގަނޑުވެސް މި ބެލެވެނީ. މިހާ މޫސުން ގޯސްވެގެން މި އުޅޭ އިރެއްގަ ކޮންމެހެން ކުރަން ޖެހޭ ދަތުރުތައް ނޫނީ ނުކޮށްވޭތޯ ބެލުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ދެން އަދިވެސް އެއްފަހަރު ހަމަ މެޓް އޮފީހުން ފާހަގަކުރައްވާފަ ކުރިއަށް އޮތް 5 ނުވަތަ 6 ގަޑިއިރު ނުވަތަ 5 ގަޑި ނުވަތަ 6 ގަޑިއިރު ތެރޭގަ އަދިވެސް ހަމަ މާލޭގެ މި ސަރަހައްދަށް ވެސް ހަމަ ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް އަދި ހަމައެއާއެކީގަ ހާއްސަ ގޮތެއްގަ މާލެއާ މެދުރާއްޖެތެރޭގެ ރަށްތަކަށް އެހެން ނޫންތޯ މޫސުން ކުރިއަށް އޮތް 24 ގަޑިއިރު ވެސް ގޯސްކޮށް އުޅޭ ކަމަށް ވަނީ މެޓް އޮފީހުން. އެކަމަކު އެގޮތަށް ލަފާ ކުރެވޭތީ މި އަދި މި ނެރެފަ ހުރި ސަމާލުތައް އިތުރަށް ދިގު ދަންމާލަން ޖެހިދާނެ ކަމަށް ވެސް އަޅުމެންނަށް ދެންމެ މިވަނީ މައުލޫމާތު ދެއްވާފަ. ދެން މިފަދަ ހާލަތަކާ ގުޅިގެން މި އެއްވެސް ކަމެއް މެދުވެރި ވެއްޖެއްޔާމުން ގުޅަން ބައެއް ނަންބަރުތައް އެބަހުރި. އެގޮތުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ގުޅޭ އެމަޖެންސީ ނަންބަރަކީ 119، ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަށް 118ކުން ގުޅޭއިރުގަ މި ކޯސްޓް ގާޑްގެ ނަންބަރަކީ 191 އަދި ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީ މި އެންޑީއެމްއޭއަށް ގުޅުއްވުމަށް 115. ދެން މޯލްޑިވިއަން ރެޑް ކްރެސެންޓަކީ ވެސް މިފަދަ ހާލަތްތަކުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ ފަރާތްތަކަށް. އެހެންކަމުން މި 1425 1425އަށް އެ ބޭފުޅުންނަށް ގުޅުއްވައިގެން ވެސް މި މައުލޫމާތުތައް ހިއްސާ ކުރެއްވީމަ، އެ ވަގުތެއްގަ އެ ކަމެއް މެދުވެރިވީމަ އެ ދޭންޖެހޭ އެހީތެރިކަމެއް މި ހުރިހާ އިދާރާތަކުން ވެސް ފޯރުކޮށްދެމުންދާނެ. އަދި މި ހާލަތްތަކުގަ ސިއްހީ ގޮތުން ހަމަ އެއްވެސް ކަހަލަގެ ދައްޗެއް ނުވަތަ އަޅުގަނޑު އިނގޭ އިނގޭތޯ މިހެން ބުނާއިރުވެސް ހަމަ ބައެއް ހަމަ ގޭގޭގެ ހަމަ ބަލި ބޭފުޅުން ވެސް ތިއްބަވާނެ. ހަމަ ހުރިހާ ބޭފުޅުންނަކީ އެންމެ ސިއްހަތު ރަނގަޅުކޮށް ތިބޭނެ ބޭފުޅުންނަކަށް ނުވާނެ. އެހެންނަމަވެސް ހަމަ މި ދާއިމީކޮށް ބޭސްކުރައްވާ ބޭފުޅުންގެ ތެރެއިން ހަމަ ކޮންމެ ދުވަހެއްގެ ހަމަ ހޮސްޕިޓަލަށް މި ޒިޔާރަތް ކުރަންޖެހޭ ފަރާތްތަކަށް ވެސް ހަމަ މިކަހަލަ ކަންކަމުގަ އެހީތެރިކަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، ދެންމެ ޝަވާ ފާހަގަކޮށްލިހެން ހަމަ އެހެރަ ހާއްސަ ނަންބަރުތަކަށް ގުޅައިގެން އެހީތެރިކަން ތިބޭފުޅުންނަށް ހޯދިދާނެ. އަދި އެއްފަހަރު ހަމަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މާލޭގަ މިހާރު އަޅުމެންނަށް މާލެ މަގުތަކަށް ބަލާލިކަމަށް އަދި އަޅުމެންގެ މި ޓީވީ މިވަގުތު ފެންނަމުންދާ މަންޒަރުތަކަށް ބަލާލިކަމަށް މާލޭގެ ގިނަ މަގުތައް މިވަނީ ވަރަށް ބޮޑަށް ފެން ބޮޑުވެފަ. އެހެންކަމުން ގޭގެއަށް ފެން ވަނުމާ، އެހެންނޫންތޯ ފިހާރަތަކަށް، ބައެއް ވިޔަފާރިތަކަށް މި ފިހާރަތަކުގެ ތެރެއަށް ފެން ވަނުމާ މިކަންކަން ދިމާވާނެ. އެހެންނޫންތޯ އެހެންވީމަ ކުރިޔާލާ ދުރާލާ އަދި މިހާރު ވެސް ހަމަ އަނީ ފެން ނުވަންނާނެ ގޮތަކަށް ވެލި ބަސްތާ ނޫނިޔާމު، އަނީ ފިލާ ނޫނީ ޓިނު ކަހަލަ އެއްޗެއް ޖަހައިގެން ވެސް އެ ސަރަހައްދުގަ ފެން ނުވަންނާނެ ގޮތަކަށް މި ރައްކާތެރިކަން ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހިފާ ގެންގުޅޭ ތަކެތި އަދި ކަރަންޓު ސާމާނު އެހެން ނުވަތަ ނޫނީ އިލެކްޓްރޯނިކްސް ނޫނީ ޑިވައިސަސް ކަހަލަ އެއްޗިހި އުސް ސަރަހައްދަކަށް ބަދަލު ކުރުމަކީ ރައްކާތެރި ވެވޭނެ އިތުރު ފިޔަވަޅުތަކެއް އެޅިދާނެ ކަންތައްތަކެއް. ދެން މިކަހަލަ މި ދުވަސްވަރެއްގަ މިފަދަ ކަމެއް މި ވާރޭ ވެހެންޏާމު ދެން އާއްމުކޮށް ގޭގޭގަ މި އުޅޭ ކުޑަކުދިން ވެސް ވާރެއާ ތެމޭ މި ޓެރެސްއަށް ނޫނީ މަގުމައްޗަށް ވެސް އެބަ ނުކުމޭ ގޭ ކައިރި ހިސާބުތަކަށް ވެސް. އެހެންނަމަވެސް ދެން އަޅުމެންނަށް މި މަންޒަރުތަކުން ވެސް ފެނުނު މި ކުނި ކޮތަޅު ކަހަލަ އެއްޗެހި މި ފެންގަނޑުގަ މި ދައުރުވަމުން ދިޔަ މަންޒަރު. އެހެންކަމުން އެންމެ ރަނގަޅު ގޮތަކީ މި ނުސާފު ފެނުގަ މި ކުދިން މި ނުޖެއްސުން ދެއްތޯ؟ އެހެންވީމަ މި ނުފެނިދާނެ މި ކުރިން ކުނި ކޮތަޅެއް ނޫނިއްޔާ މި ކަހަލަ އެއްވެސް އެއްޗެއް. އެހެންނަމަވެސް އެކަހަލަ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ލިބުނު ކަމަށް ވާނަމަ، މި ކުދިން މި ވަގުތު ފެނުގަ ނުޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެކަހަލަ މި ފެނަށް ކުދިން ނުކުމޭ ގޮތަށް އުޅެންޏާމުން ވީހާވެސް އަވަހަކަށް އެ ކުދިން ސާފުކޮށް، މި ކޮންމެވެސް ކަހަލަ މި އޮއިންޓްމެންޓެއް ކަހަލަ އެއްޗެއް ބޭނުން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ދެން ހަމަ އަރުދަފުސް ރޯގާ ޖެހުމާ ހުންއައުމާ މިކަހަލަ ކަންތައްތަކަށް އާއްމުގޮތެއްގަ ވިއްސާރައާ ހަމަ ގުޅިގެން ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި ވައިރަލް ފީވަރ ނުވަތަ މި އަނެއް ރޯގާތައް އިތުރުވުމަކީ އަޅުމެންނަށް ހަމަ ފެނިފަވާ ކަންކަން. އެހެންކަމުން މިހާރު މި ކުރާ ވިއްސާރައިގަ ތެމުން ވީހާވެސް ބޮޑަކަށް ހަމަ ދުރުކޮށްގެން ގެންގުޅެވޭތޯ ބަލަން ޖެހޭނެ. އަދި ކުޑަކުދިން ނޫނަސް އަދި އަޅުމެން އަމިއްލަ ނަފްސަށް ބެލިކަމުގަ ވިޔަސް މި ވީހާވެސް ބޮޑަކަށް މި ވާރޭން ރައްކާތެރިވެގެން ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ މިގޮތަށް ވެހޭ ވިއްސާރައިގަ ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް އަދި ނޭނގުނު ކަމަށް ވެސް މި ނުވެދާނެ އެންމެ ސޭފް އަނެއް މި ފެނަށް ނުވެދާނެ މި ވެހޭ ވާރޭއަކީ ވެސް ހަމަ އެ ޑިޕެންޑްސް އެހެންނޫންތޯ މި. ދެން އަނެއް ކަމަކީ އަޅުމެންނަކީ އާއްމު ގޮތެއްގަ މިހެން ތެމިނޫޅޭ ބައެއްކަމުގަ ވަނީވިއްޔާ، ފިންޏަށް ބަލި ބައެއްކަމުގަ ވަނީވިއްޔާ މިކަންކަމަށް ޖެހޭނެ ދުރާލާ މި ސަމާލުވާން. އެހެންވީމަ ޝައުފާ ފާހަގަކުރެއްވި މިހެން ކުޑަކުދިން ހާއްސަ ގޮތެއްގަ މި އާއްމުކޮށް ވާރޭ ވެހެންޏާ ބޭނުންވާނެ ނުކުމެ އެހެންނޫންތޯ ފެންގަނޑު ތެރޭ ކުޑަކޮށް ދުވެލާ މިހެން ސަކަރާތް ޖަހާލާ އުޅެން. އެހެންނަމަވެސް މާލޭގެ މަގުތަކުގަ މިވަގުތު އަޅުމެންނަށް މި ފެންނަ ބައެއް މަންޒަރުތަކަށް ބަލާއިރުގަ އެންމެ ރައްކާތެރިއެއް ނޫންކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ، އެގޮތަށް ނުކުމެގެން ނުވަތަ ނެރެގެން ކުދިން މިހެން ސަކަރާތް ޖަހާލަން ކަމުގަ ވިޔަސް، މި ފެންގަނޑުގެ ތެރޭގަ މިހެން އުޅުމަކީ އެހެންނޫންތޯ. އެހެންނަމަވެސް ދެން ގޭގެ ޓެރަސް މަތި މުޅިން ތަފާތު. ދެން މިހާރު ދެން މަގުމަތީގަ ނޯންނާނެ ކަންނޭނގެ މި ސާފު ފެނެއް، މި ފެން ބޮޑުވެފަ އެ އޮންނަ އިރެއްގަ. އެހެންކަމުން މި އެ ފެނުގަ މި ހިނގަން ވެސް ދެން އަޅުމެންނަކަށް ހިއެއްނުވޭ އެހާ ރައްކާތެރި ގޮތެއް ހެނެއް. އެހާ ސޭފް ފެންނަން ހިއެއްނުވޭ. މިހާރު އަޅުމެން ތިބޭފުޅުންނަށް މި ދައްކާލާ މަންޒަރުތަކުގެ ތެރެއިން މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އެއާޕޯޓްގެ މަންޒަރުތައް. ހަމަ މިހާރު ބައެއް ގެސްޓުން ބައެއް ރިސޯޓްތަކުން މި ބޭފުޅުން ހަމަ ގައުމަށް ފުރުމަށް ނޫނިއްޔާމު އެހެން އެހެން ރިސޯޓްތަކަށް ދިއުމަށްޓަކާ ހަމަ މި އެއާޕޯޓަށް މި އުޅަނދުތަކުގަ އަންނަމުންދާ މަންޒަރުތައް ފެންނަނީ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ އަދިވެސް މި ފާހަގަކުރެވޭ އެއްކަމަކީ ރާއްޖޭގެ މިވަގުތު ހަމަ މި މާލެ އިންޓަނޭޝަނަލް އެއާޕޯޓް، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް މި ސަރަހައްދު ހަމަ ހިމެނޭހެން މިވަނީ އޮރެންޖް އެލާޓް ނެރެފަ. އެހެންކަމުން ވިސިބިލިޓީއާ މިހެން ކަންކަން ހަމަ ދަށްވުމާ އެކީގަ މިހާރުވެސް ޑޮމެސްޓިކް ފްލައިޓްސްތައް، ބައެއް ފްލައިޓްތައް މިވަނީ އަނެއް ކެންސަލް ކުރެވިފަ. އެހެންކަމުން މިކަންކަމަށް އެބަ ޖެހޭ ކަންނޭނގެ ދަތުރުފަތުރު ކުރައްވާ ފަރާތްތަކުން ވެސް ސަމާލު ވެލައްވަން. މި ބައެއް ހާލަތްތަކުގަ ގުޅަން މަސައްކަތް ކޮށްގެން ނުގުޅި ދިޔުމަކީ އެކަށީގެން ވާކަމެއް. ވަރަށް ގިނަ ފަރާތްތަކުން މިވަގުތު މަސައްކަތް ކުރަމުން ގެންދާނީ އެ މައުލޫމާތު ހޯދޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ހީވަނީ އެއާޕޯޓްގެ ވެބްސައިޓުން އިނގޭތޯ، މެއިން ވެބްސައިޓުން ތިބޭފުޅުންނަށް ފްލައިޓް އިންފޮމޭޝަން ވެސް ހަމަ ލިބިވަޑައިގަންނަވާނެ. ދެން މިއަދު މި މައުލޫމާތު ސާފުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިރޭގެ ފަހުގެ ގަޑިއެއްގަ މި ފްލައިޓެއް މި އޮތްކަމުގަ ވީނަމަވެސް، އެހެން ތަނަކަށް ދަތުރު ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމުގަ ވަނީ ނަމަވެސް، މި ކުރިއާލާ އެއާޕޯޓަށް ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިރޭ މި މޫސުމަށް މި ވިއްސާރައާ އެކީގަ ބައެއް ފްލައިޓްތައް މި ޑިލޭވުމާ މިކަހަލަ ކަންކަން ވެސް ކުރިމަތިވާނެ. އެހެންކަމުން މި ޗެކިން އާއްމު ގޮތެއްގަ މި ފަށަނީ 3 ގަޑިއިރު ކުރިން. އެހެންނަމަވެސް އެއަށްވުރެން ކުރިން އެއާޕޯޓަށް ދިއުމަކީ އެންމެ އެދެވިގެންވާ ގޮތް ކަންނޭނގެ. މި އެއްވެސް ކަހަލަ މި ޑިސްރަޕްޝަނެއް ނެތި ނޫނިއްޔާ އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތި އެ ދާން ބޭނުންވާ މަންޒިލަކަށް ދިއުމަށްޓަކާ. އަދި ދެން އަޅުގަނޑުމެން ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި މި ޕްރޮގްރާމްގެ މައިގަނޑު މަގްސަދަކީ މިވަގުތު މި ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން ހަމަ ރާއްޖޭގެ ސަރަހައްދުތަކުގެ އަޕްޑޭޓްތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭތޯ މަސައްކަތް ކުރޭ. އެގޮތުން މިވަގުތު އަޅުގަނޑުމެންނަށް މިވަނީ ރ. އަތޮޅު މީދޫ ކައުންސިލްގެ ނާއިބު ރައީސް އަލީ ރަޝީދަށް ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ މިވަގުތު މީދޫގެ ހާލަތު ކިހިނެއްތޯ މިވަގުތު؟ އަލްޙަމްދުލިއްލާހް، އަނެއްހެން މި މޫސުމާ ގުޅިގެން، ވިއްސާރައާ ގުޅިގެން އަނެއްހެން ގޯސް ކަމެއް ނެތް. އާއްމުކޮށް ހަމަ މި ދިމާވާ މައްސަލަތައް އަޅުގަނޑުމެންނަށް މި ދިމާވަމުން މި ދަނީ. އެއީ ހަމަ އުދައެރުމުގެ ސަބަބުން ދިމާވާ މައްސަލަތައް. އަނެއް މީހަކަށް ގެއްލުންވެ، އެއްވެސް އެއްޗަކަށް ގެއްލުންވެ، އެކަހަލަ އެއްވެސް ކަމެއް އަދި ރިޕޯޓް ކުރެވިފަ ކައުންސިލަކަށް ނެތް މިހާ ހިސާބަކަށް. އާދެ، މި ކައުންސިލްއާ އަދި ރަށުގެ އިދާރާތައް އޮތީ ތައްޔާރަށް ދެއްތޯ އެފަދަ އެއްވެސް ހާލަތެއް މެދުވެރިވެދާނެ ކަމަށް؟ ލައްބަ، އަޅުގަނޑުމެން ހަމަ ތައްޔާރަށް މިތިބީ. ދެން މިހާރު މި ފުދޭވަރަކަށް ވިއްސާރަކޮށް މި ދަނީ. އެހެންނޫންތޯ؟ އެހެންކަމުން ހަމަ ފެންބޮޑުވުމުގެ މައްސަލަތަކަކީ އާއްމު ގޮތެއްގަ ދެން މި ދިމާވާ ކަންކަން. އެހެންނަމަވެސް އާއްމުކޮށް މި ވެހޭ ވާރޭއަށްވުރެ ތަންކޮޅެއް ބޯކޮށް، އަޅުގަނޑުމެން ތަންކޮޅެއް ވަގުތު ދިގުކޮށް މި ދަނީ. އެހެންކަމުން ކިހިނެއްތޯ ތިބޭފުޅުންގެ މިވަގުތު ރަށުތެރޭގަ މި ފެންބޮޑުވުމާ، ގޭގެ ފެން ވަނުމާ މިކަންތައްތަކުގަ ކިހިނެއްތޯ މި ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ މިހާރު އެޅިފަ މިވަނީ؟ މިހާރު މިރަށުގެ އާއްމުކޮށް ބޮޑެތި ހުރިހާ މަގުތަކެއް 2019 ގަ ހެދިއިރުގަ ގޯޅިތައް ހުރީ ދޫކޮށްލައިފަ. އެކަމަކު މިގޮތަށް ހަމަ ވިއްސާރަ ކޮޅެއް ކުޑަކޮށް ވެހުނު ކަމުގަ ވިޔަސް ފަޅުތަކަށް ފެން ބޮޑުވޭ. ދެން އަދި ހާއްސަކޮށް މިގޮތަށް ދިގުލާގެން ގިނަ ވަގުތު ވިއްސާރަ ވެހިއްޖެ ކަމަށް ވަންޏާ ހަމަ ގޯޅިތަކުގަ މީހުންނަށް ހިނގާ ބިނގާ އުޅުމާ، އެއްޗެހި ދުއްވުމާ މިކަންކަމަށް ވަރަށް ބޮޑެތި ހުރަސްތައް ދިމާވޭ. ދެން ހާއްސަކޮށް ރަށުގެ މެދުތެރެއަކީ އަޑި ސަރަހައްދެއް، ރަށު އުފެދުމުގަ އަޑި ސަރަހައްދަކަށް ވެފަ، އެ ސަރަހައްދުގަ ހުރި ބައެއް ގެތަކަށް ފެން ވަނުމުގެ މައްސަލަތައް ކުރިމަތިވޭ. އެގޮތުން ދެ ގެޔަކުން އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރެވިފައި ހުރި ފެން ވަންނަ ކަމަށް. ދެން އަޅުގަނޑުމެން އެކަންކަމަށް އެޓެންޑް ވަމުން މިދަނީ. އަދި މުޅި ގެޔަކަށް އަނެއްހެން މި ދަތިވާ ވަރަކަށް ފެން ބޮޑުވެ ކަހަލަ ކަމެއް އަދި މިހާ ހިސާބަކަށް މި ވިއްސާރައިގެ ސަބަބުން ދިމާވެފައެއް ނުވޭ. އެހެންވީމަ ރަށުގެ އާއްމު ހާލަތު ރަނގަޅު ދެއްތޯ؟ އާއްމު ހާލަތު އިރާދަކުރެއްވިއްޖިއްޔާ އަދި މި ވިއްސާރަ ގުޅިގެން އަލްހަމްދުލިއްލާހް ރަނގަޅު. އެހެންނަމަވެސް އުދައެރުމުގެ ސަބަބުން ރަށުގެ ވަރަށް ބޮޑު ސަރަހައްދެއް ގިރަމުން އެބަދޭ. އަޅުގަނޑު ވާނެ ކޮންމެސްވަރަކަށް ތިބޭފުޅުން ފޮޓޯތައް ހިއްސާ ކުރައްވާފަ. ކޮންއިރަކުތޯ ތިބޭފުޅުންނަށް މި އުދައިގެ އަސަރު ކުރަން މި ފެށީ؟ މި ބައެއް ރަށްރަށަށް ރޭގެ ދަންވަރު ވަގުތެއްގަވެސް މި ވަނީ އުދައިގެ އަސަރު ކޮށްފަ. ކިހިނެއްތޯ މި އުދައިގެ އަސަރު ކޮންއިރަކުތޯ ފަށައި، ކޮންއިރަކުން ފެށިގެންތޯ މި ކުރަމުން މި ދަނީ؟ އަޅުގަނޑުމެންނަށް މީގެ ދެރޭ ކުރިން އުދައިގެ އަސަރު އުތުރު ފަރާތު، ރަށުގެ އުތުރު ފަރާތުން ކުރަން ފަށައިފި. އެގޮތުން ގާތްގަނޑަކަށް ހަމަ 30އަކަށް ފޫޓަށް ނޫނީ 40އަކަށް ފޫޓަށް އެބަހުރި އުދައިގެ އަސަރު ފޯރާފައި. ރުއްގަސްތަކަށް ވެސް ގެއްލުންވާ ހިސާބު އެބަހުރި. ހޭޅިފަޅު ހުރި ބައެއް ރުއްގަސްތަކަށް ވެސް ގެއްލުންވެފައި އެބަހުރި. ދެން ހަމަ އެއާއެކީގަ އުތުރު ފަރާތުގަ މީގެ 2008 ވަނަ އަހަރު ޖަހާފައި ތޮށިގަނޑެއް ހަމަ އެއްކޮށް ހަލާކުވެގެން މިދަނީ އުދައިގެ ސަބަބުން. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި އަސަރުތައް އުތުރު ފަރާތަށް ކުރަމުން އެބަދޭ. މި ވިއްސާރައާ ގުޅިގެން މި އުފެދިފައި ކޯޅިގަނޑުގެ ސަބަބުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާކުރެއްވި މައުލޫމާތަކަށް. ވަކިވެލާނަން. އަދި އަޅުމެންގެ އުއްމީދަކީ ހަމަ އަނެއް މި ކުރަމުންދާ ވިއްސާރައިގަ ވީހާވެސް ހަމަ ހުރިހާ ފަރާތަކުން ވެސް ރައްކާތެރިވެ، އަނެއް ތިއްބެވުން އަދި ރައްކާތެރި ހާލަތެއްގަ ވުން އިނގޭތޯ އަޅުމެންގެ ހަމަ އެންމެ ބޮޑު އުއްމީދަކީ. ދެންމެ އަޅުމެން ވާހަކަ މި ދައްކާލީ ރ. އަތޮޅު މީދޫގެ ކައުންސިލްގެ ނާއިބު ރައީސް އަލީ ރަޝީދާ. ރަޝީދު ފާހަގަކުރެއްވި ގޮތުން ވެއްޖެ އާއްމު ހާލަތު ރަނގަޅު ކަމުގަ ވިޔަސް އުދައިގެ ސަބަބުން ދެއްތޯ ކޮށްފަވާ ގެއްލުން ފުދޭވަރަކަށް ބޮޑުކަމަށް ވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުމެން ކުރިންވެސް މި ފާހަގަކުރިން މި ގުޅާލުމުގެ ކުރިން މި އެއާޕޯޓްގެ ހާލަތުގެ ވާހަކަ. ދެން އެއާޕޯޓްގަ އާއްމު ގޮތެއްގަ މިހާރު މި ދަތުރު ކޮށްފަ މާލެ އައިއްސަ ތިބި ބައެއް މި ފަރާތްތައް ވެސް ބައެއް އާއިލާތަކުން ވެސް އެބަ ތިބި މި އެ ދާން ބޭނުންވާ މަންޒިލަށް ނުދެވިފަ. މިކަމުގެ ސަބަބެއް ކަމަށް ދެން އަޅުމެން މި ބައެއް މި ސޯޝަލް މީޑިއާގެ ބައެއް ތަންތަނަށް ބަލާލީމަ، ސޯޝަލް މީޑިއާގެ ބައެއް ވަސީލަތްތަކުން އަޅުމެންނަށް ލިބިފަހުރި މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ، މި ބައެއް ޓެކްސީ ޑްރައިވަރުން ބައެއް ސަރަހައްދުތަކަށް ދަތުރު ކުރަން ދެކޮޅު ހެދުން ކަހަލަ މައްސަލަތައް އެބަ ހުރި ދިމާވެފަ. އެގޮތުން މި އެއާޕޯޓުން ހުޅުމާލެ ނޫނިއްޔާމުން އެއާޕޯޓުން މާފަންނަށް މި ކަހަލަ ބައެއް ތަންތަނަށް ދާން ޓެކްސީ ޑްރައިވަރުން ދެކޮޅު ހެދުމާ ގުޅިގެން މި އެ ދާން ބޭނުންވާ ތަންތަނަށް ނުދެވިފަ ބައެއް ފަރާތްތަކުން ތިބި ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. އެހެންކަމުން މިފަދަ ދަނޑިވަޅުތަކުގަ މި ހާއްސަ ގޮތެއްގަ މި ކެތްތެރިކަން އިސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުމެންނަށް މި މާބޮޑު ކަމެއް ކުރެވޭކަށެއް ވެސް ނޯންނާނެ ދެއްތޯ. އެހެންވީމަ މިކަހަލަ ދަނޑިވަޅުތަކުގަ މި ހުރިހާ އެންމެން ވެސް އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ދާން ބޭނުންވާ މަންޒިލަކީ ކޮބާތޯ ބަލާ، ދެން އެއާ ތަންކޮޅެއް ކައިރި ހިސާބަކަށް ވެސް ގެންގޮސްދެވިދާނެ ކަންނޭނގެ މި ހާލަތްތަކުގަ. އަދި ދެން އަސްލުގަ ޓެކްސީ ޑްރައިވަރުން ވެސް ހަމަ އެބޭފުޅުން ވެސް ހަމަ ރެޔާދުވާލު ކުރާ މަސައްކަތްވީމަ، އެބޭފުޅުންގެ ހަމަ ދުއްވާ އުޅަނދަށް ހަމަ ގެއްލުމެއް ދިމާވާނެ ކަމަށް ބަލާފަ. އާދެ، އެބޭފުޅުން ވެސް ހަމަ މި ބަލާނެ ވީހާވެސް ބޮޑަކަށް ރައްކާތެރި ގޮތަކަށް އެބޭފުޅުން ގެންގުޅޭ އުޅަނދު ވެސް ހަމަ ގެންގުޅުން. މާދަމާ ވެސް އެއީ ހަމަ އާއްމުން ބޭނުންކުރަން މަސައްކަތް ކުރަން އޮތް އެއްޗެއް ވާތީވެ. އެހެންވީމަ މިކަހަލަ ހާލަތްތަކުގަ ބައެއް ބޭފުޅުން ވަކި ހިސާބުތަކަށް ދަތުރު ނުކުރަން، އަނެއް ކުރަން ބޭނުން ނުވާ ބޭފުޅުން ހަމަ ތިއްބަވާނެ އިނގޭތޯ. މިކަންކަމަށް ޖެހޭނެ އަމިއްލަފުޅު ވެސް ހަމަ އަންޑަސްޓޭންޑް ވެސް ވާން. މިހާރު އެއާޕޯޓްގެ މި މަންޒަރުތައް އަޅުމެން ބަލާލާއިރުގަ މި ޓެކްސީ ކިޔޫއާ ދިމާލަށް މި ސަރަހައްދު މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް މިހާރު ފުރިގެން، ފުރިފަ މިއޮތީ ވަރަށް ބޮޑަށް ބާރު ބޮޑުކޮށް މިދަނީ. ބައެއް ގެސްޓުން އެ ބޭފުޅުންގެ ރިސޯޓްތަކަށް ހަމަ ދިއުމަށްޓަކާ ލޯންޗްތައް ކައިރި ނުކުރެވި، ބައެއް ހާލަތްތަކުގަ ކައިރި ކުރެވުނު ކަމުގަ ވިޔަސް ކަނޑު ގަދަވުމުގެ ސަބަބުން ނުފުރި ލަސްވެގެން ދާ ދިޔުމަކީ ވެސް ހަމަ އިތުރު ވަގުތުތަކެއް އެއާޕޯޓުގަ ހަމަ ހޭދަ ކުރަންޖެހޭނެ ވަގުތަކަށް. އަނެއްކާ މީ އެންމެ ރަނގަޅު ވަގުތެއް ނޫން މިކަހަލަ ދަތުރުތައް ކުރުން. މެޓް އޮފީހުން ވެސް ދެންމެގެ ހަމަ ދެއްވި އިރުޝާދުތަކާ އެއްގޮތަށް ކޮންމެހެން ލާޒިމްކޮށް ކުރަން ޖެހޭ ދަތުރެއް ނޫނިއްޔާ ނުކުރުމަށް. އެހެންނޫންތޯ؟ ދެން، ދެން އަޅުމެންނަށް މި އެންޑީއެމްއޭއިން ދެއްވި މައުލޫމާތަކަށް ބަލާލާއިރުގަސް މި ނިލަންދޫއަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކޮށްގެން ނިލަންދޫގެ ވަރަށް މި ގިނަ ގޭގެ ފެން ވަންކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުން، އެ ކަމާ ގުޅުންހުރި އިތުރު މައުލޫމާތުތައް ހޯދާލުމަށްޓަކާ މި ވަގުތު މި ގުޅާލަނީ ފާފު ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލީ އަޙްމަދާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަދި އަޅުމެންނަށް ރިޕޯޓްތަކަށް ބަލާލީމަވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ތި ރަށަށް ލިބިފަ ވާކަމުގެ މައުލޫމާތު އަޅުމެންނަށް ލިބުނީ. ކޮބާތޯ ރަށުގެ އާއްމު ހާލަތަކީ މި ވަގުތުގެ؟ ރަށުގެ އާއްމު ހާލަތަކީ މިއޮތް ހަމަ ރައްޔިތުން ވަރަށް ދަތި ހާލުގަ އިނގޭތޯ މި ތިބީ. ވަރަށް ދަތި ހާލަތުގަ ރަށުގެ ގާތްގަނޑަކަށް މީހުން ދިރިއުޅޭ އާބާދީގެ ގާތްގަނޑަކަށް 85% ރައްޔިތުންނަށް މިތިބީ މި ފެނުގެ ހަމަ މި އުނދަގުލުގަ ހާއްސަކޮށް ހިފާ ގެންގުޅޭ މި އާލާތްތައް މި އެނދު ކަބަޑު ކަހަލަ އެއްޗެހި ހަލާކުވުމުގެ ސަބަބުން ހަމަ ވަރަށް ދަތި. އަދި ހާއްސަކޮށް މިއަދުގެ ވިއްސާރާ ގުޅިގެން ރަށުގެ ބައެއް ސަރަހައްދުތަކުން ކަރަންޓު ގޮސް އަދި ބައެއް ގެތަކަށް ކަރަންޓު ލުމުގެ ކަންކަން ނުކުރެވި މިއޮތީ. އެހެންމަ މިވަގުތު ހަމަ ހަގީގަތުގަ ދަންނަވާނަމަ ރައްޔިތުން ހަމަ ވަރަށް ހާލުގަ ވަރަށް ދަތީގަ މި ތިބީ އިނގޭތޯ. ދެން ކޮބާތޯ ކުރެގެން؟ އަދި ވަރަށް، ވަރަށް، ވަރަށް ދެރަވެއްޖެ އިނގޭތޯ ތި ހަބަރު އަޅުގަނޑުމެން އަޑު އަހާފަ. މި ކިހިނެއްތޯ މިހާރު ތިބޭފުޅުންގެ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ތިބޭފުޅުންނަށް ލިބިގެން މިހާރު މި ދަނީ؟ ކޮންކޮން ފަރާތްތަކުންތޯ މިވަގުތު ހަރަކާތްތެރިވަމުން ދަނީ ނިލަންދޫގަ؟ ދެން މިވަގުތު ނިލަންދޫގަ ތިބި ސަރުކާރުގެ އިދާރާތަކުގެ މުވައްޒަފުންނާ ހާއްސަކޮށް އެމްއެންޑީއެފް، ޕޮލިސް، ދެން މި ނިލަންދޫގަ މިވަގުތު މަސައްކަތް ކުރަން ތިބި އެމްޓީސީސީގެ އެހީތެރިކަމާއެކު ރަށުގެ މި ފެންގަނޑު ރަށުން ބޭލުމަށްޓަކާ ރަށުގެ އެކި ސަރަހައްދުތަކުން ހައިމާކާ އެކްސްކަވޭޓް މި އެކި އެކި އެއްޗިއްސަށް ބޭނުންކޮށްގެން ކޯރު ކެނޑުމާ މިކަހަލަ ކަންތައްތަކެއް ކުރަމުން މި ގެންދިޔަ. ދެން އަޅުގަނޑުމެންނަށް ވެސް ހަގީގަތުގަ ކައުންސިލުގެ ސްޓާފުން ވެސް މިކަހަލަ ހާއްސަކޮށް ހަމަ ފިހާރަތަކާ މިކަންކަމު ތެރޭގަ ލިބުނު ގެއްލުންތަކުގަ ކަންކަން އެގޮތަށް އޭތި ސަލާމް ކުރުމަށް މަސައްކަތުގަ މެންދުރު ކުރީގަ މިއުޅުނީ. އެހެން ނަމަވެސް މެންދުރު ފަހުގަ ހަމަ ހުރިހާ އިދާރީ މުވައްޒަފުން ނެރެގެން މިވަގުތު ގެތަކުގެ އާއްމު ރައްޔިތުންގެ ހާލަތު އިތުރަށް ހަމަ ދެނެގަތުމުގެ މަސައްކަތެއް މިހާރު ކުރެވެމުން މިދަނީ. އަދި އަޅުމެންނަށް މި މަންޒަރުތަކުން ވެސް އެބަ ފެނޭ ހަމަ ރަށުގެ އާއްމު ހާލަތު މިވަގުތު ވަރަށް ގޯސްކޮށްކަން މި އޮތީ. މި ކިހިނެއްތޯ މި ރައްޔިތުން މި ވަގުތު މި ކޮބާބާ ރައްޔިތުންގެ އިހުސާސްތަކަކީ؟ އެއްވެސް ކަހަލަ މި ދަތިތަކެއް މި ފެނުގެ ސަބަބުން ގޭގެއަށް މި ފެން ވަނުމުގެ އިތުރަށް އެހެން ކަހަލަ ދަތިތަކެއް ކުރިމަތިވޭތޯ؟ ދެން ރައްޔިތުންގެ މިއަދު ހަގީގަތުގަ ކަންބޮޑުވުމަކަށް އެބަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ނިލަންދޫގެ ނަރުދަމާގެ ހާލަތަކީ އަޅުގަނޑުމެން ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ރައްޔިތުންނަށް ވެސް އެނގޭނެ ހާލަތެއް ކަންނޭނގެ. ހަމަ އެ ނަރުދަމާ ހާލަތު ފެއިލްވުމުގެ ސަބަބުން ނަޖިސްތައް ހަމަ ރަށުތެރެއަށް މި އެރުމުން ކަންތައްތައް އެބަދޭ. މިއަދު ވިއްސާރާގަ މުޅި ރަށުތެރެއަށް ހާއްސަކޮށް ގޯތިތަކު ތެރޭގަ ހަމަ ނަޖިސްތައް އެރުމުގެ ސަބަބުން ސިއްހީ ގޮތުން ހަމަ އައިސްދާނެ ބަލިމަޑުކަމުގެ މި ކަންބޮޑުވުންތައް ހަމަ ހުރިހާ ރައްޔިތުންގެ ތިބޭ. އެހެންމަ އެއީ މިއޮތް ދެން ރައްޔިތުންގެ އެހެން އޮތް ކަންބޮޑުވުމަކީ. ދެން ހަމަ މި ވިއްސާރަޔަކީ ހަމަ މި އެއްޗެއް ބުނާހެން ހަމަ މެޓް އޮފީހުން ކުރީބާ ތެރޭގަ އިއުލާނު ކޮށްފަ އޮތް ކަމެއް. ދެން އޭގެ ތެރެއިން ހަމަ ކުރީބާ ތެރޭ ވެވުނު ތައްޔާރުތަކެއް ވެމުން މިދިޔަ. އެހެން ނަމަވެސް މި މިއަދު ހެނދުނު ގާތްގަނޑަކަށް 6ކުން ފެށިގެން ގޮސް މި މެންދުރު 2 ޖެހުމާ ހަމަޔަށް އެއްވެސް ވަރަކަށް ހުއްޓުމެއް ނެތި ވިއްސާރަ ބޯކޮށް ވެހުމުގެ މި ސަބަބުން މިއަދު މި ކަހަލަ ގެއްލުންތަކާ ކުރިމަތިލާން މި ޖެހުނީ. އާދެ. ދެން އަޅުމެންނަށް މި ދާދި ފަހުން މެޓް އޮފީހުން ލިބިފަ މައުލޫމާތަށް ބަލާއިރުގަސް ހަމަ ކުރިޔަށް އޮތް ގާތްގަނޑަކަށް 5، 6 ގަޑިއިރެއްވަރު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ވަނީ ލަފާކޮށްފަ. އަދި ކުރިޔަށް އޮތް 24 ގަޑިއިރުވެސް ވަރަށް ވިއްސާރަކޮށް މިއޮތީ މެދުރާއްޖެ ތެރެއަށް. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މިވަގުތުގެ މަސައްކަތުގަ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ މިހާރު ތި އެޅެމުން ދަނީ އިތުރަށް؟ މިވަގުތު މިހުރީ އެއްކަލަ ހާއްސަކޮށް ރަށުގެ ހަމަ މި ވަށައިގެން މި މުހިއްމު ހިސާބުތަކަށް ފެން ބޮޑުވެ، ފެން ޖަމާވާ ހާއްސަކޮށް ރަށުގެ ހުޅަނގުކޮޅަށް ބޮޑަށް ފެން ޖަމާވަމުން މިދަނީ. އެ ސަރަހައްދުތަކުގަ ހަމަ ހައިމާކުން ވަރަށް ބޮޑެތި ކޯރުތަކެއް މިއޮތީ މޫދަށް ކެނޑިފަ. އެހެންމަ އިރާދަކުރެއްވިއްޔާ ދެން މިވަގުތު ދެން ހަމަ ފެން ވެހުނެއްކަމަކު އިތުރަށް ގެތަކަށް ފެން ވަންނާނެ ފަދަ ގޮތަކަށް ފެން ބޮޑުވެގެން ދާނެ ކަމަކަށް ހަމަ ގަބޫލެއް ނުކުރަން. އެއަށްވުރެ ރަނގަޅަށް މިހާރު މިއޮތީ ވަރަށް ގިނަ ސަރަހައްދުތަކުން ކަނޑާ މި މޫދަށް ކޯރު ކެނޑިފަ. އެހެންނަމަވެސް މީގެ ދެން ހިތާމަޔަކީ އެ ވެހުނު ވާރޭގެ އޭރު އަޅުގަނޑުމެންނަށް އެވަރަށް މި ތައްޔާރުނުވުމުގެ ނަތީޖާއަކުން ހަމަ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އިނގޭތޯ. ބައެއް ގެތަކުގަ ހަމަ ހިފައިގެން ގުޅި ހަމަ ހުރިހާ ސާމާނެއް ހަމަ ބޭނުން ނުކުރެވޭވަރަށް ހަލާކުވެފަ އިނގޭ. އަދި އެއްވެސް ގެޔަކުން ބަޔަކު ބަދަލު ކުރަން ޖެހުނުތޯ؟ ނޫން، އެއްވެސް ގެޔަކުން ބޭފުޅަކު އެހެން ގެޔަކަށް ބަދަލު ކުރާކަށް ނުޖެހޭ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކުރިހެން ހިފައިގެން ގުޅި އާލާތްތައް ހަމަ ބޭނުން ނުކުރެވޭ ހަމަ ހަލާކުވެ ސުންނާފަތިވެގެން މިދިޔައީ. އާދެ، އަޅުމެން ވެސް ހަމަ މި ވަރަށް ގާތުން މިދަނީ ހަމަ ތިބޭފުޅުންގެ ތި ހާލަތުވެސް ބަލަމުން. އެހެންމަ އަނެއް އަޅުމެން އުއްމީދު ކުރަން އިނގޭތޯ ކުރިޔަށް އޮތް މި ވަގުތުތަކުގަ ވެސް ތިބޭފުޅުންނަށް މި ވިއްސާރައިގަ އިތުރަށް ވަހައިކީ އެހީތެރިކަން ލިބިގެން ދިޔުން. އެއީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ އެއާ އެކުއެކީގަ މިވަގުތު ގެއްލުންތައް ލިބިފަވާ ގެތަކަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުގެ ކަމާ ބެހޭ މުއައްސަސާތަކުން ވެސް ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދޭ ވަގުތު. އަޅުގަނޑުމެން ފަރާތުން ހަމަ ހާއްސަކޮށް ހަމަ ޓީއެމްގެ ސީނިއާ މެނޭޖްމަންޓަށް ހާއްސަކޮށް މީޑިއާ ޕްރެޒެންޓް ކުރަން ތިބި ބޭފުޅުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ ހަމަ ގާތް ތިމާގެ ގާތް ރައްޓެހިން ރާއްޖޭގެ ކަންކޮޅުތަކުގައި ގުޅުއްވާ އެ ބޭފުޅުން އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންގެ އާއްމު ހާލަތު މިވަގުތު ތިބި ގޮތް އެ ބޭފުޅުން މެދުވެރިކޮށްގެން ލިބިގެން ދިޔުން މީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި އެ ބޭފުޅުންނަށް ވެސް އެކަންކަމުގެ ތެރޭގަ ހަމަ ރަށު ރައްޔިތުންނަށް ގުޅައިގެން މިކަންކަން ހަމަ ސާފުކޮށްދޭނެ ފުރިހަމަ މަގެއް ފަހިވެގެން އެހެންމަ އެކަމަށްޓަކާ ހަމަ ދެ ބޭފުޅުންނަށް ވަކިން ހާއްސަކޮށް ހަމަ ސީނިއާ މެނޭޖްމަންޓުގެ ހުރިހާ ބޭފުޅުން ނިލަންދޫގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން ނަމުގަ ހަމަ އައްސޭރިބަހާ ސާބަސް ޝުކުރު އަދާކުރަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ އުއްމީދަކީ ރަށުގެ އާއްމު ހާލަތު މި އާއްމު ހާލަތަކަށް ރުޖޫޢަވާނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން މިއަދު މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރަމުންދާ ވިއްސާރައާ ގުޅިގެން މި ގެނެސްދެވުނު ލައިވް ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވިއްޖެ. މި ސަމާލުކަން ދޭންވީ ބައެއް ކަންކަން ވެސް ގެނެސްދެވިއްޖެ. އަޅުމެން މި އުއްމީދު ކުރަނީ މި މެޓް އޮފީހުން މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް ރައްޔިތުން އަމަލުތައް ބަހައްޓަވާނެ ކަމަށް، އަދި ހާއްސަ ގޮތެއްގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ހަނދުމަފުޅު ބަހައްޓަވާ އެގޮތަށް އަމަލުތައް ކުރައްވާނެ ކަމަށް. މި ހިސާބުން އަޅުމެންގެ މި ހާއްސަ ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. އެހެންނަމަވެސް އަޅުމެން އަދިވެސް އެއްފަހަރު ހަމަ ތިބޭފުޅުންނަށް އިރުޝާދު ދޭން އިނގޭތޯ ކުރިޔަށް އޮތް 5، 6 ގަޑިއިރުވެސް ވަރަށް ބޮޑަށް ވިއްސާރަ ކުރާނެ ކަމަށް މެޓް އޮފީހުން މިވަނީ ފާހަގަކުރައްވާފަ. ހަމަ އެއާއެކީގަ މީގެ ކުރިއަށް 24 ގަޑިއިރުވެސް މިއޮތީ ހަމަ ވިއްސާރަކޮށް. އެހެންކަމުން މި މިހާރު ވެސް އިނގޭތޯ މި ފެންބޮޑުވާނެ ކަމަށް މި ލަފާ ކުރުން އެކަންޏެއް ނޫން. މިހާރު މިއޮތީ ފެންބޮޑުވެފަ. އެހެންނަމަވެސް މިހާރު މިހާރުވެސް ތިބޭފުޅުންނަށް ކުރެވޭނެ މުހިއްމު ކަންތައްތައް ގޭތެރެއަށް ނުވަތަ ވިޔަފާރިތައް މި ހުންނަ ފިހާރަތަކަށް ފެން ވަނުން ރައްކާތެރި ކުރުމަށްޓަކާ ކުރަން ހުރި ކަންކަން ކުރަމުން ގެންދަންވީ. ހަމަ އެއާ އެކުއެކީގަ ދަތުރުފަތުރު ކުރައްވާ ފަރާތްތަކުން މިހާރުވެސް ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން އެބަ ދެއްވަން ޖެހޭ. ކޮންމެހެން ކުރަން ޖެހޭ ދަތުރެއް ނޫނިޔާ ނުކުރަން. ބޮޑަށް ހަމަ އިލްތިމާސް ކުރެވެނީ އަނެއް ދަތުރު އެއްގޮތަކަސް ނުކޮށް އެހެން މިވަގުތު މަޑުކޮށްލުމަށް. އެހެން ނޫންތޯ ބާނީގެ ވެސް ހަމަ 1 މީޓަރަށް ބާނި އުސްވެގެން ދިޔުމާ މިކަންކަމާ އެކީގަ މެޓް އޮފީހުން މިވަނީ ހަމަ ވަރަށް ބޮޑަށް އަނެއް އިންޒާރެއް ދެއްވާފަ ހަގީގަތުގަ މިވަގުތުގެ މޫސުމީ ހާލަތު ވަރަށް ގޯސްކޮށް އޮތުމަށް. އެހެން މިހާ ހިސާބުން އަޅުމެންގެ މި ހާއްސަ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح.